เอาญาติโยม นี่นิทานเรื่องต่อไป ที่อาตมาภาพทั้งสามรูปนี่แสดงให้พ่อญาติแม่โยมได้สดับตับฟัง ในนิทานพื้นบ้าน คติธรรมสอนใจ อันในนิทาน มือถือสาก ปากถือศีลเด้อคุณโยมเด้อ บัดนี้เด้อ อาสิแสดงให้พ่อญาติแม่โยมได้สดับตับฟัง เอาก่อนแสดงเทศน์แสดงธรรมก็สิได้สมมุติสมัญญา ฉันทานุมัติกัน เพื่อความเข้าอกเข้าใจ เพื่อความสะดวกของบรรดาญาติโยม ผู้ที่ฟังเทศน์ฟังธรรม อาตมาภาพก็สิได้สมมุติสมัญญา ฉันทานุมัติกันไปว่า ปุโรโต ธัมมสาสเน นิสสินนัง สัมปติชฌามิ เอากราบอาราธนาพระเดชพระคุณท่านหลวงพ่อสุภมงคล สุภาจาโร รูปเก่ารูปเดิม ในนิทานมือถือสากปากถือศีลนั้น อาจสิให้เล่ารับบทในหน้าที่ผู้เป็นแม่ เป็นแม่ในนิทานอีกแล้วแม่ใหญ่ แต่ว่าในนิทานเรื่องมือถือสากนั้นชื่อว่าจั่งใด ชื่อว่าแม่ตุนเด้อโยมเด้อ ชื่อว่าแม่ใหญ่ตุน หน้าที่ของเราในมือถือสากปากถือศีล เอาบัดนี้ปริวัติถัดกันไป ธรรมาสน์พระเดชพระคุณขึ้นธรรมาสน์มาใหม่ มื้อนี้ตั้งจิตตั้งใจ เพราะฉะนั้นมื้อนี้ธรรมาสน์ผู้ขึ้นใหม่นั้น คือพระเดชพระคุณพระอาจารย์สุพิน สามัตถิโก เดินทางมาจากวัดป่านิโคธาราม บ้านนานิคม ตำบลโนนศิลา อำเภอโนนศิลา จังหวัดขอนแก่น เอามื้อนี้สิยกยศโอนตำแหน่งให้พระเดชพระคุณท่าน รับตำแหน่งแห่งหน้าที่ผู้เป็นเจ้าอาวาสวัดเชิงท่า บ้านนามน ตำบลนายาว ประเทศลาวเวียงจันทน์เด้อ พ่อญาติแม่โยมเด้อ นิทานเรื่องนี้บ่ได้เกิดอยู่ในประเทศไทยดอก เหตุเกิดอยู่ประเทศลาวเวียงจันทน์พุ้นแม่ใหญ่ เอาเจ้าอาวาสในนามเจ้าอาวาสวัดเชิงท่า บ้านนามน ในนามญาครูจ่อยเด้อโยมเด้อ หน้าที่ของเราคือหน้าที่ของญาครูจ่อย เอาบัดนี้ส่วนอาตมาภาพในเรื่องมือถือสากปากถือศีลนั้น ก็สิรับในหน้าที่ผู้เป็นลูกสาวคนเดียว ลูกสาวคนเดียวของแม่ตุน ในนามสาวหวานใจเด้อโยมเด้อ หน้าที่ของอาตมาภาพสิรับในหน้าที่ของสาวหวานใจ ลูกสาวคนเดียวของแม่ตุน เอาหวังว่าญาติโยมนั้นก็คงสิเข้าอกเข้าใจ เข้าอกเข้าใจในนิทานมือถือสากปากถือศีลว่า พระคุณเจ้าแต่ละรูปแต่ละธรรมาสน์ รับตำแหน่งแห่งหน้าที่ใดในนิทาน เอาบัดนี้ก็ขอเชิญชวนพ่อญาติแม่โยมได้สดับตับฟัง อันในนิทานมือถือสากปากถือศีลสืบต่อไปดังมีใจความว่า เจริญพร ก่อนสิเว้าเข้าในเรื่องนิทานธรรม หวังสินำคำสอนมาว่ากันให้มันแจ้ง มาแสดงเป็นเทศน์แหล่ทำนองเสียงประยุกต์ใหม่ คันบ่แจ้งให้ตื่มไฟ คันบ่ใสให้ตื่มแก้ว ฟังแล้วโปรดจื่อจำ มงคลธรรมบ่ได้เทศน์ล่วงล้ำทำลายค่าของคำสอน นำบทกลอนกำลังฮิตติดอันดับปั่นมวยแชมป์ แต่ว่าหวังคล้องโล่โชว์ผลงานขนานเอก จะฟ้าวเบรกแบบยกล้อ ปัดยามฮ้อนแล่น 120 นำเรื่องจริงอิงต้นเค้า บ่เดาตื่มให้คนย้าน นำผลงานขนานดี พอกวีประพันธ์แล้ว ให้มันใสคือแก้วมณีโชว์อันล้ำค่า มงคลธรรมบ่เทศน์เดาเข้าป่า เอาเรื่องจริงแท้ๆ นำมาเว้าดอกสู่ฟัง มือถือสากปากถือศีลนี่นั่นเกิดอยู่ไสคุณโยม เกิดอยู่ถิ่นบ้านนามน สาธุชนให้จำเอา ประเทศลาวเวียงจันทน์พุ้น ด้วยท่านเพิ่นญาครูมั่นชาวเวียงจันทน์แขวงคำม่วน เพิ่นได้ส่งสำนวนมาให้พ่อกวีนั้นแต่งแต้มนิทานนี้ออกแผ่ผาย มงคลธรรมจึงได้นำบทพากย์ของคำสอนเพื่อเป็นสอนสาธุชนให้รู้ถึงคุณค่า บัดนี้นอ หันมาจากในเรื่ององค์สมภารวัดเชิงท่า พระเดชพระคุณพระอาจารย์สุพินเอ๋ย หน้าที่มาฮอดแล้ว นิมนต์ท่านเพิ่นอาจารย์ นิมนต์ญาครูจ่อยว่าก่อนกัน โลหนึ่ง ธัมมิกทานวโร โอกาส ณ บัดนี้อาตมาภาพ ผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติจากพระเดชพระคุณเจ้าธรรมาสน์โนน ซึ่งท่านได้มาโยกย่นโอนตำแหน่งให้อาตมาภาพรับตำแหน่งแห่งหน้าที่ของญาครูจ่อย เจ้าอาวาสวัดบ้านนามน ตำบลนายาว ประเทศลาวเวียงจันทน์ บัดนี้หน้าที่นั้นได้ตกมาถึงอาตมาภาพโดยตรงแล้ว เพื่อไม่เป็นการเสียเวลาก็จะได้หยิบสำเนาเข้าในสำนวน ทบทวนบุพประโยชน์ของตนเองสืบต่อไป เป็นคำกลอนแหล่ภาคอีสานก็มี ณ กาละบัดนี้ แล้วบัดนี้นะ ฟังเสียงฟืดฟืดฟู ควายตัวหวนหันเสาเฮือนนะ ขอบมันเพี้ยนทางลัก เขาแอบกวนนอสวนกล้วยนะ ควายเอ่ยควาย จังว่าควายดอกเขาตูมนะ ซ้ำหัวหลานคันลื่นคุ้งเดินนอกลวมผิดจากมวมนะ คันไผเป็นคือจังตัว เอิ้นคนหูแห่งเลือนคุ้มนะ จะเลินพรท่านผู้รู้เจ้านักปราชญ์มวลบัณฑิตนะ ขอสาจิตเป็นข้อคิดตั้งแต่พอดอกเพียงยนต์นะ จากนี้สนกันเชิงสอยเล็บนิบสอยผาตะแยงนะ แยงเข้าสู่เนื้อเรื่องนิทานย่อย ดอกอ้อยคุ้งนะ เศร้าสาเด้อผู้เก่งโกงนำมะลิขันจ่องจ่อยนะ ไผเงางอยซึมเศร้าเฝ้าเตือนบ้านดอกหายง่วงนะ เตรียมตักตวงเอาบทของคติธรรมอันงามของนะ ลำบันทึกใส่มันสมองนะ ดวงปัญญาดอกส่องแจ้งสำเพ็ญจา เด่นนภานะ เว้าเท่านั้นดอกนา สวมบทบาทการแสดงนะ เป็นนามแฝงในนิทานกะชื่อว่ายาคูจ่อยนะ บวชแต่คราวเป็นเณรน้อย บ่เคยสึกดอกจักห้ามนะ ละสึกอยู่ดอกคันศึกษานะ หลักคำสอนพุทธเจ้า มีความฮู้จนเทศน์ดังแม่ใหญ่เอ้ยนะ เทศน์ใส่ยาคูกังอยู่บ้านทุ่ง ดอกลุยลายตายย้อนติดนะโมเม โยมได้จนตนหันนะ อาจารย์ปานยาคูแหล่มังหันแลอีกซาจ่อยนะ จ่อยไหลตูนธรรมาสเกี่ยงจึงลือเรื่องว่าเทศน์ดังแม่ใหญ่เอ้ยนะ เดี๋ยวนี้มาคันอยู่ยังวัดเชิงท่า บ้านนามนสาธุชนต่างเคารพพัฒนาอารามเยี่ยมนะ เมื่อวัดว่าคันใสเหลี่ยมนะ ศรัทธาโยมกันแน่นอ่างนะ พ้องเป็นพระนักเทศน์ดังนะ กิจนิมนต์ก็อังแน่นบ่มีว่างนะ แต่ละวันนั้นละนามนะ สันนะทาโย โพดว่าอึดอัดแน่นนักเทศน์ดังแม่ออกแก่นโยมเอ๋ย ยิ่งแม่นแม่ออกเฒ่าต่างลุ่มเหี่ยงใส่ลูกสาว แม่ออกอื่นก็พอไคดอกแม่ใหญ่เอ๋ย แต่ว่าแม่ออกตุนนี่ติโพดเป็นหื้นเป็นไห้เอากระดอกกระเดีย ผิดแปลกดอกเกินไผแม่ใหญ่เอ๋ย ลาวนั่นเหี่ยงอาตมาใส่สาวหวานใจผู้ที่เป็นลูกสาวหล่า โอ้ย มาวัดก็มาดูมาหาวได้แม่ออกตุนเนี่ย มาจังหันฮอดเพลละบ่อวยคืนเมือบ้าน แลงค่อยจังอวยเฮือนแม่ใหญ่เอ๋ย เป็นจังเป็นสิหนีแม่ใหญ่ตุนม่มบ่บุข่อยนี่ก็ได้ว่า โอ้ย ว่าสิออกธุดงค์ไปนำโคกนำป่าหนีเรื่องปัญหาวุ่นวายแนวนี้ซั้นดอกโยมเอ๋ย คิดไปคิดมา คิดมาแล้วก็คิดไปเนาะ หือข่อยสิสึกออกไปเอาแม่ใหญ่ตุนเอาทั้งแม่ทั้งลูกพวบสองซะบ่ซั้นดอก มาอยากได้โพดอยากได้เกินแท้อันลูกเขยจานซั้นดอกแม่ใหญ่เอ๋ย โอ้ย อุกอังทางเทศจักสิเฮ็ดจังใดว่าแล้วก็สิรอเวลา ออกบิณฑบาตซะดอกโยมเอ๋ย เมื่อยาคูจ้อยบ่นแล้วเช่นนั้น ก็อยู่ด้วยความกระวนกระวายใจก็มี ณ กาละครั้งนั้น ธัมมิกถาธัมมานุสนธิ ลำดับแห่งพระธรรมเทศนา ณ วโรกาสบัดนี้อาตมาภาพ ผู้ได้รับแล้วซึ่งวาจนกรรมคำสมุทรสมัญญาฉันทานุมัติ จากพระเดชพระคุณเจ้าธรรมาสน์โน้น ซึ่งท่านได้มาโยกโยนโอนตำแหน่ง ให้อาตมาภาพรับตำแหน่งแห่งหน้าที่ของยายตุ่น ณ หมู่บ้านนามนแห่งตำบลนายาว ประเทศลาวเวียงจันทน์ บัดนี้หน้าที่นั้นได้ตกมาถึงอาตมาภาพแล้ว ไม่เป็นการเสียเวลาก็จะได้หยิบสำเนาเข้าสำนวน สวมจิตดวงวิญญาณของยายตุ่นสืบต่อไป เป็นคำกลอนแหล่ภาคอีสาน สารพันยกถาก็มี ณ กาลบัดนี้แล บัดนี้นะ เอา กะจังว่าฟังเด้อกวย เมื่อกวยเปปองก้ม โอ้ย แม่ใหญ่เอ้ย ตบผ้าขี้เตะผ้าอ้อม พร้อมเพื่อผ้าให้หอมนอน และลูกตาเลือจนสะท้อนนั่นนะ แม่ผมมาตาง มวนบุตราได้ย้อนยกอ่อนว่าผมปวดสมตัน แม่ใหญ่เอ้ย อัศจรรย์หลายเด้ อัศจรรย์จะบุญน้อย ผู้ลางคนหน้าทางกลม เฮ็ดให้ผมเป็นเดือดร้อน จนมองเศร้าเหงาน้ำตาแม่ใหญ่ แม่สอนมาออกจนลา ลูกหังพาดอกไฟแดง แกงให้มวนบุตราฟัง บ่เปื่อหยังดอกเด้อนะ แม่ใหญ่เอ้ย ที่เอ่ยตาประวังให้ มวนบุตราเคารพเนีย และขึ้นเสื้อคำว่าพ่อแม่ แม่นเสียงอ้ายหล่นป่า เมตตานั้นเพิ่นเปี่ยมสวง แม่ใหญ่เอ้ย บ่อยากเว้าไปกว้าง ข่อยแห่งปวงตำปะปีมื้อนี้ก็ได้นะ โอ้ย พ้องว่ากี้นั้นสับปราบลูกนายสั่งจนเบิดสิ้นนะ เทศน์มื้อนี้หรือ เทศน์เรื่องมือถือสากปากถือศีลเด้อ ตอนตัวเธอแม่นตนข่อย คนนินทาแตกวุ่นวุ่น แตกวุ่นวุ่นนะ ใหญ่เอ๋ย นามของข้อยชื่อยายตุ่น แต่ว่ากล้วยข้อยบ่เอาติดตามสอน ถ้าเบิ่งดูแม่ยายพวง โอ้ย เงียน โอ้ย เด้อนอน นอน อ้าว บอกทุกคนให้ทราบรู้ บ้านข้อยอยู่ ชื่อหน้ามน ขึ้นตำบลนายาว พวกรุ่นลาวนั้นตายเกลี้ยง แม่ใหญ่เอ๋ย เหลือแต่เพียงตนข้อยคนเดียวเอ๋ย บ่มาฟังกันยังว่า คนดีตายหน้าหลายยัง ถืกคนแจ้งให้มอดมวย แห่งยืนมั่นบ่หวั่นไหว และคือโบราณเพิ่นว่าไว้ คนฮักนั้นเปซังพะนะแม่ใหญ่ ส่วนคนซังนั้นเปฮัก เสื้อตุ่นเด้อแม่ยายแต้ม โอ้ย เดี๋ยวนี้เนียมยาคู่จ่อยนักเทศน์ดังหวังจิตใส แม่ยาย บ้าตึกมาเอาอีหวานใจ ลูกสาวลาผู้ขอดทอง สมบัติข้อยสิมอบเวน แม่ใหญ่เอ๋ย แต่ว่าเพิ่นนั้นนะ มีตั้งแต่เว้าเล่น ทรงสิบ่จริงจังดอกแม่ใหญ่ยาคู่ก็ได้ และข้อยแห่งซังซุมทายก ว่าข้อยกวนยาคู่จ่อยนะ กะซ่างเด้อ หวังการครัวเป็นเขยน้อย เพียงอย่างเดียว ไผห้ามเกี่ยวเด้อมื้อนี้เด้อล่ะ โอ้ ยึดโลกเตื้ออย่างแน่นเหนียว เพียงจังหั้นข้อยกะบ่ขี้คร้าน เรื่องชาวบ้าน บ่เศร้าแล้วล่ะ เนื้อเดือน แม่ใหญ่เอ้ย บ่อยากสิเว้าสิว่าดอก เว้ามาก็จะแม่นโพดข้อยเปิดข้อยนายข้อยอิ่มหลายซะยายเอ้ย นายหยังว่าติสิเว้าสู่ฟังเด้อ นายว่าซุมเวียงจันทน์นี่ หูตามีบ่เมี้ยนเสี้ยง เขาพากันเว้าพื้นข้อยอยู่วื่นวื่น ทางข้อยโลดนายหลายแม่ใหญ่ เขาพากันอิจฉาตาร้อนข้อยพะนะแม่ใหญ่ อิจฉาหยังสิเว้าสู่ฟังเด้อ อิจฉาว่าข้อยสิลุกขึ้นเป็นจารย์ครูจารย์ซ่ากันยังว่า เคยมีบ่ อันพญาครูจ้อยก็คือกันเด้ยาย บวชมาดนก็โพดซั่วเอาซะ คันข้อยไปเสนอตัวอีหวานใจแน่บ้างก็ค่าสร้างแต่วัดว่ากันยังว่า กันยังว่า จักว่าเพิ่นสิสร้างไปหาสแต็กแดกหาเอาอีหยังกะดักกะเดียบุ เนาะ เว้าเพราะว่าเขาสิให้วัดเพิ่นจักหลังเอาโลดแม่ใหญ่แม่นบ่ ถ้าบ่ฮู้จักสึกออกมาหาเอาลูกเอาเมียข้อยว่าซั่นดอก คือแม่นย้านตายคือใดบุแม่ใหญ่ยาครูจ้อยก็ได้ คือเป็นพื้นซ้ำบ่บุยาย ลาวบวชมาดนแล้ว ข้อยย้านมันคือเขาปลูกเอาไว้หลายปีนั่นดอกยาย บัดยามสิใส่แทนนอแทนแนวเฮ็ดนอเฮ็ดแนว ถิ่มลงแช่น้ำฟูขึ้นอ่างล่างมีแต่ข้าวลีบแม่ใหญ่ มันกลายพันธุ์เนาะยาย ก็เว้าไปซะละแม่ใหญ่ คนมันอิจฉาตาร้อนข่อยเนาะ ข่อยก็บ่งึดดอก คันบ่เว้าก็คือน้ำล้นฝั่งล้นฝาย คันได้ระบายออกไปแล้วก็ส่วงดอก ข่อยก็ได้ แต่ว่าเป็นจั่งใดแม่ใหญ่ คันได้เว้าพื้นคนอยู่ยังมื้อ บ่กินข้าวก็อยู่เป็นแม่ใหญ่ เอ้า ว่าบ่เอามันมานำ มันยังมาอยู่ตัวซั่น โอ้ย โอ้ย แม่ใหญ่เอ้ย ลูกสาวก็พ่อลูกสาว ใหญ่มาแล้ว 18 ปี แล้วมาเป็นพ่อปานนี้ เอา บักเขียบตกจากต้นมาซังเป็นบักธิดาสุกแท้ยาย เป็นหยังจั่งบ่ได้แนวข่อยจักหน่อยแน่ เอาแต่แนวพ่อมันมาใส่ซะ เอิ้นปลุกลุกซุมื้อ ยามตื่นก็ได้ปลุกแม่ใหญ่เอ้ย จั่งว่าอายผู้อายคน หันเป็นจั่งเป็นนี่ บ่ได้ดอกยาย สิมีผู้ใดมาเอามันไปเป็นลูกเป็นเมียบ่ จำเป็นข่อยสิต้องออกโรงหาผัวให้ลูกซะดอกแม่ใหญ่ ย้านอยู่ดนไปมันสิเฒ่าข้างบ้าน เขาสิเอิ้นอีดอกจานเนาะแม่ใหญ่ บ่ดีเด้อเนาะ แดงใจวายเนี่ย บ่ดีแท้ๆ คนเว้าพื้นท่านควาย นั่น ข่อยเว้าข่อยจ่มจั่งซี้ มันสิได้ยินเสียงข่อยบ่บุยาย คือมาสิว่าข่อยนี่ฮ้องเพลงกล่อมให้มานอนต่อซะบุ มันลึงกันน่ะนะ ข่อยสิเอิ้นมันเบิ่งก่อน หวาน หวานใจ อีหวาน จ๋าเหอ โย มันต้องออกอี ก็มันต้องออกสิเหอสิจ้าเด้อนี่ โอ้ย อยู่ในเฮือนหลังเดียวกัน สมาเอิ้นกันแฮงแท้เดี๋ยวนี้แม่ ถ้าเอิ้นแฮงปานนี้ก็ยังบ่นี่อยู่ ยังบ่เหอบ่จ้าอยู่ สาธิตาปณะ บัดนี้จะขอกล่าวถึงสาวหวานใจ ซึ่งเป็นบุตรสาวของแม่ตนแห่งหมู่บ้านนามน ตำบลนายาว ประเทศลาว เวียงจันทน์ ครั้นได้ยินเสียงของมารดาบ่นแต่เช้าจึงรบเร้าถามไปว่า แม่ เป็นหยังเจ้าคือตื่นมาจ่มแต่เช้าแต่แซวแท้แม่เอ้ย เจ้าบ่ย้านไทบ้านไทเมืองเพิ่นหนวกหูเสียงเจ้าติ อันสถานีวิทยุเวียงจันทน์เจ้านั่นน่ะ สมาเปิดออกอากาศแต่ดึกแต่ดื่นแท้แม่ เจ้าบ่ย้านไทบ้านเพิ่นหนวกหูเสียงเจ้าจ่มติแม่ เอ้า มันเป็นหยังผู้ใดเนี่ยมันหนวกหูกู กะไทบ้านไทเมืองนี่นะ เจ้าลุกจ่มแต่เช้าแต่แซวพุ้นเนาะ เขาผู้ใดมาหนวกหูกูให้มันตายโลด เอ้า ว่า หนวกหูซื่อๆ กะสิตายฮินี่ กูเว้าอยู่บ้านกูพี่มันผิดแท้ แม่นผู้ใดกฎหมายข่อยใดมันห้ามมาไว้อยู่หั่น มันก็บ่มีกฎหมายดอก กูบ่ได้ฟังสถานีเวียงจันทน์เด้อ กูฟังออนซอนทีวีพี้เด้อ แล้วก็แม่นอยู่ บ่ฮู้จัก กูฟังพระเทศน์ตั้งแต่ตี 3 ตี 4 ตัว แล้วก็แม่นอยู่ดอกแม่ อันนี้มันบ่แม่นเสียงพระเทศน์ แม่นหยังซั่น มันเสียงเจ้าจ่มเนาะ เอ้า มันก็ถือว่าพระเทศน์ซะติ จักแล้ว หาผู้เพิ่นนอนอยู่ได้ยินเสียงเจ้าจ่ม หาคอตกหมอนบ่นั่นดี สาธุ เขาเดี๋ยวซานี่หรือว่ามันนอนคอตกหมอนตายเบิ่งแน่ เอ้า เอาพวกนอนตื่นสวยๆ นี่ พัดว่าอีกแล้วเนาะ โอ้ย ธรรมดาล่ะแม่ คนเฮาอยู่ในชุมชนเดียวกัน บ้านหลายบ้านหลายเมือง เฮาก็ต้องมีความเกรงใจกันเป็นเรื่องธรรมดาแม่ ความเกรงใจเป็นสมบัติของผู้ดี เพิ่นก็ยังว่าอยู่นั่นดี พูดนะ ที่ผู้ดีไงเอ้ย ผู้ดีล่ะเนาะ ลูกสาวเจ้าเนาะ แล้วเบิ่งความผู้ดีมึงย่อยอยู่โดดโดดอยู่เนาะ อันนี้บ่แม่นความผู้ดี เหียข่อยแตก ยางตายมึงตัว ยางตายตัวสองเลี้ยงอยู่ คันตื่นขึ้นมาก็อย่ามาเว้า อย่ามาเถียงอยู่นี่ ที่ พุ้นสิฟ้าวไปหาหนึ่งข้าว อย่ามาเว้าให้แม่สูนเด้อ แน่ กูสิบ่ทันใส่บาตรใส่พกเพิ่นนี่แหม โอ้ย ผู้ใดก็ได้เอิ้นได้ปลุกซุมื้อ มึงบ่อายคนเนาะ เออ จ่มไป กูสิให้อีเฒ่าสิไปหนึ่งให้กินน่ะ ก็บ่ว่าสิให้อีเฒ่าดอกไปหนึ่ง กะโพดกะโพดซะมื้อใดก็ อีหนุ่มนี่ล่ะสิไป แต่ว่าอายกูอายคน ลูกบ้านลูกเมืองเขาบ่ได้เอิ้นให้ปลุกคือมึง เออ มึงได้เอิ้นให้ปลุกซุมื้อ บ่เห็นเขาบ่ปลุกก็บ่ตื่น เขาบ่ตื่นก็บ่ฮู้เรื่องฮู้ราว นอนบ่หลับจักตื่นจักหลับ เฮ้ย สิมีแต่มึงผู้เดียวนี่ล่ะ ว้าย สามารถจ่มได้จ่มดี จ่มมาหันใจแท้ฮีเนี่ย ไปหาหนึ่งข้าว อย่ามาเว้า อย่ามาเถียงกู แม่ อันตื่นขึ้นมากะจ่มหน้าจ่มหลัง หลับหูหลับตา บ่มืนตามึงอันนั้น บ่มืนตามึงอันนี้ ลูกเต้านั่นหนึ่งข้าวนั่นหนึ่งสุกตั้งแต่เช้าๆ ตั้งแต่เจ้าบ่ทันได้ตื่นขึ้นมาจ่มพุ้นตัวแม่ มึงว่าอีหยังก่อ หวานหนึ่งสุกแล้ว เอา มึงหนึ่งข้าวสุกแล้วนะ ก็สุกแล้ว แต่เจ้าบ่ทันได้ตื่นขึ้นมาจ่มพุ้นแม่แม่ บุ๋ย โอ้ย เอา แล้วแม่นมึงหนึ่งหยังแต่เช้าแต่เช้าแต่อีอันนี้ อ้าว ว่าอีกแล้วเนาะบาดนี้ โอ้ย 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 อารมณ์ใดอีกเนาะบาดนี้เนาะ นี่ดอก ขย้อนดอกเหตุที่ยากคู่จ้อยเพิ่นนั่นบ่เหลียวเห็น ขย้อนหยังอีกเนาะ ครอบว่าเขามันเย็นครอบหนึ่งตายจะย่ำเต้านี่แล้ว เอ้ย เกี่ยวหยังกับพระสงฆ์องค์ข้าเจ้าเนาะ แม่หนึ่งตะเศร้าตะแซวกัน จะแม่นมึงบ่กำเกิงพอดีนะหวาน เอาแม่ เอ้ย อันเรื่องนี้บ่แม่นความผิดของหวานดอกเด้อ มันเป็นความผิดของเจ้าเอง เจ้าเป็นผู้ผิด เพราะว่าเจ้านั่นสอนหวานใจว่า หวานใจเอ้ย เป็นแสเป็นสาว ไอ้ตื่นแต่ดึกลุกแต่เช้านึ่งข้าวเป่าไฟ เจ้าก็สอนจังซี่เนาะ ข้อยก็นึ่งสุกตั้งแต่ตี 2 พุ้นแล้วล่ะ ก็ต้นมันก็บ่ถึงแต่ 2 ทุ่มพุ้นเนาะ บ่ ข้อยติดหนัง เหลือใจหาย ดึกมันก็ดึกโพด เอ้า เป่ามันก็เป่าแต่ดึก พะล่ำพะโล่โพด ไฟทั้งบ่ล่มหน้าผากมึงนี่เนาะ ว้าย อย่าว่าเถาะแม่ แต่บ่ล่มมันก็ไปไกลพอแฮงแล้วหน้าผาก จ้างมึง อันหวานเอ้ย ฮะ ที่แม่จ่มซุมื้อนี่แม่นตนเจ้าฮู้ละติว่าตนแม่มีแผนหยัง เอา ผู้ใดสิไปฮู้นำเจ้าเนาะ ผู้ใด นางอยากฟังบ่เด้ คันอยากฟังสิกล้าเว้า เอา ก็อยากฟังตั๊วเนาะ คือจังซี่หวานเอ้ย ว่ามา แม่มานั่งคิดนอนคิดหลายว่าหลายปีแล้วล่ะ 3-4 ปีมานี่เนาะ มึงก็ 17 18 แล้วเนาะ แม่น บ่แม่นสิ 19 ปีใหม่สิมาฮอดนี่ติ โอ้ย วันที่นี่ล่ะแม่ มกรานี่ล่ะก็ 19 แล้วล่ะ นั่นล่ะ แม่ว่าซ้ำแม่ยังนำอยากให้มึงเป็นครอบเป็นครัว เอาลูกเอาผัวให้มันแล้วซะเป็นหยัง ก็เลยว่าอยากให้เอาลูกเอาผัว มึงสิว่าจังใดซั่นดอก อันเว้าจนนี่ อันแผนการของเจ้านั่นสิให้หวานใจแต่งการแต่งงานเอาลูกเอาผัวว่าติแม่ แผนการให้มึงเอาผัวนั่นล่ะ ว้าย มาสั่งเว้าแท้ หวานใจแต่ใหญ่เป็นแถบเป็นสาวมานี่ ผู้บ่าวผู้แพ้วบ่เคยไปเว้าจักเทื่อ ก็บ่มีผู้ใดย่างกายเฮียนเฮาจักเทื่อเด้ล่ะแม่ บ่มีผู้บ่าวดอก บ่จำเป็นให้เขากายมาดอก แม่กายไปหามันเอง บุ้ย คือว่าจังซั่นแม่ หมายความว่า แม่หาไว้ให้เรียบร้อยแล้ว เอา เว้าอยู่นี่เจ้าหาเรียบร้อยแล้ว ลูกเขยเจ้าน่ะ แม่น คนบ้านใดล่ะแม่ บ้านเฮานี่ล่ะ บ้านนามนเฮานี่ติ โอ้ เอา คุ้มใดแม่ ตะวันออกตะวันตก คุ้มเหนือคุ้มใต้คุ้มกลาง เอา มึงเว้ามาคือบ่ถืกจักคุ้ม นี่มันเหลือคุ้มใด ข่อยบ่ทันได้เว้า อันยังอยู่คุ้มหนึ่งมึงบ่เว้าฮอดเนาะ คุ้มใดบุ คุ้มวัด เอา คุ้มวัด โอ้ย ไปเบิ่งแล้วแม่ คุ้มวัดบ่มีดอก ผู้บ่าวผู้แพ้วนั่นน่ะแม่ นี่ผู้บ่าวเครือน้อยยำยางอยู่หั่น โอ้ย เฮียนเพิ่นอยู่ไสเนาะ เอา ก็กลางเดิ่นวัดนั่นล่ะ อ้าว คันกลางเดิ่นวัดก็มีแต่กุฏิญาครูจ้อยเท่านั้นแหล้วแม่ ถูกต้อง อ้าว แสดงว่ามึงมีใจเดียวกับแม่อยู่ตัวจังได๋วิวะ เอา แม่นหยังคือว่าจังซี่เนาะบัดนี้เนาะ นั่นล่ะ แม่เจ้าหมายความว่าจังได๋ เจ้าเว้าข่อยฟังคักๆ เบิ่งกันน่ะแม่ หมายความว่าแม่สิให้มึงแต่งงานกินดองกับเพิ่นญาครูจ้อยซั่นตั๊ว มึงเข้าใจบ่ ฉะนั้นลูกเอ้ย ข้าวนึ่งไปจังหันจังเพลเนี่ย เฮ็ดจังได๋มันสิฮ้อน เฮ็ดจังได๋มันสิอุ่น เลาะๆ จังหัน เลาะๆ จังเพล จังนึ่งตาย มึงบ่ได้สิ มึงมาซัวแจกมึงแท้ โอ้ยเนาะ มึงอย่าให้มันเป็นข้าวเย็นปลาตายหลาย เรียกร้องความสนใจเอาบ่เป็นซะเลย มึงเข้าใจบ่ โอ้ย แม่นเย็นแม่นฮ้อน เพิ่นก็บ่ตีดอก เพิ่นก็สันคือเก่าล่ะ พระสงฆ์องค์ข้าเจ้านั่นน่ะ มันเป็นตี มึงก็สิตีให้มึงได้ยินอยู่บ่ ก็จักล่ะเนาะ ก็บ่ได้ยินก็ถือว่าเพิ่นบ่ตีล่ะเนาะ แม่ นั่นล่ะ ฉะนั้นให้แม่ให้เรียกร้องความสนใจให้มันเป็นแน่ โอ้ย มาสั่งเว้าสั่งว่าจังซั่นแท้เนาะแม่ แผนการของเจ้าสมาหากินใกล้หม้อนรกแท้เนาะ บัดนี้ข่อยว่านั่นน่ะแม่ เอาไปกินหาหมอ หากินใกล้หม้อนรกเด้อ นี่ หากินใกล้วัดเด้อ เอาล่ะแม่ จังใดก็ฟังหวานใจเว้าซะก่อนเด้อแม่เด้อ อย่าฟ้าวเว้าไปไสมาไสเด้อแม่ คนสิได้ยิน กูก็บ่ทันได้เว้าไสไปไสมาไสดอก ก็ถามมึงเบิ่งก่อนนี่ นั่นล่ะ เพราะฉะนั้นก็ฟังเหตุฟังผลของหวานใจเว้าซะก่อน เว้ามาเบิ่ง แล้วบัดนี้นะ ฟังบทยิงกะนั้นแต่ บ่เปลี่ยนสี คือป้อมการนอนโยม ละ โอ้ย หาบ่กินไก่น้อย อีกนางหิวใส่หมูกล้วย โปรดซอยมึงไว้ด้วยละ ละกล้วยสิเถือกฝนห้าม คำจิกเอ้ย กันหัวรอ มึงน้ำตา เสียเปลือเปลือนละ ละทาเมืองเฮือนกันสองห้อง ฟ้าแอมต ตองฝากไม้ไผ่นะ เสียงกำกลายเป็นแป้นแอม สิเป็นได้บ่ละเด้ ละ โอ้ย คนที่หูบางเจอยากแต่งให้โตสวยละ ซอยติดตามซ่อมดู เสตาดีกันหรือไม่ จังว่านายกันตอนนี้ สาวหวานใจคัดกันแม่นละแม่นางเอ้ย ละอันที่แห่บ่เอาแค่ละ บ่มีทางว่าสิกวงกันบานใดดอกแม่เอ้ย ละแม่นางเอ้ย เจ้าเฮ็ดให้คนเย้ยยามเหยียดวงตระกูลนะ ละเอาหน้าบนเป็นหน้าเบียล ไม่เปลี่ยนสีพระสงฆ์องค์เจ้า ผิดทำนองของคนเฒ่านะ อยากหาเดาบ่เข้าจวมนะ ระวังบาปสิกินหัว อารบกวนสังฆทาน ผู้ใดต้านดอกบอกสอนแม่นางเอ้ยนะ แม่นางเอ้ย บ้านเปิ้นพากันเลี้ยงม่อนพระสงฆ์ตอนดอกแพรใหม่ละ เจ้าสิไปกวนสงฆ์ ไม่เปลี่ยนใหม่เป็นได้ คนทั้งหลายต้องเว้าเปิ้นว่ามึนตาบ่เต็มหน่วยนะ ด้วยว่าสังฆทานนั้นเกินขั้นดอกเทพภูมิละ แม่นางเอ้ย เจ้านั้นเคยหลอกต้มหลอยพระราชิกานะ ละตัวเปิ้นมาแล้ว จะกงสร้างบ่ต้องดอกดูบ้างละ ละปานนั้นว่าไปแปลงสร้างละ ทางสวรรค์ไปตามเมืองนะ ละปรารถนาอยากถึงเมืองสวรรค์สันฟ้า เลยสิได้ลองอำบายละ แม่นางเอ้ย ในตอนนี้บาปความแล่นไหลๆ เข้ามาสู่ดอกเฮือนหาว โอ้ย เจ้าบายคนตะโกนในมุมเมานะ ละเฒ่าอยู่สมเฒ่าอย่าพันเก่าดอกพินเตียงนะ ละหวานใจขอวอนเวียนให้แม่นิ่งแล้วก็นิ่งเงินปิงข้าวดอกจองของละ แม่นางเอ้ย แม่นตนเจ้านั้นสิรอวันออดอกเออตามละ ละตราบได้กรามบอดสีขาวเต้าบอกไก่ดอกเป็นซ้อมนะ ละตางหวานใจสิ้นออมละ ยอมทำตามเอ้ย ที่แม่สั่งละ แม่นางเอ้ย เจ้าอยากคิดเจ้ายามวางนะ ก็ตามที่ต่อแม่เอ้ย รีบเจยทอนละ อย่าเหนียวอ่อนนั่นละเดือนละ แม่นาง แม่นางเอ้ย เจ้านั้นบ่อายผู้อายคน เจ้ากะย้านลูกสาวเจ้าอายผู้อายคนเด้อเด้อแม่ เจ้าน่ะมันเฒ่าเกินยามตายแล้วเด้แม่ แล้วเป็นหยังน่ะ เพิ่นยากคู่จ่อย เพิ่นเป็นสงฆ์ สิไปจงใจปักมาอยากเป็นลูกเขยหล้าจั่งใดแม่ เว้ากับผู้บ่าวผู้แพ้ว เจ้าสิให้ลูกเต้าเอากับผู้ใดเบิดบ้านนามนนี่ ผู้บ่าวผู้แพ้วนั่นเว้านำได้อยู่ดอกแม่ คันเว้าเรื่องพระสงฆ์องค์ข้าเจ้าหวานใจนั่นบ่เกี่ยวถึงดอกเด้อแม่เด้อ ย้านบาป นั่น ถ้าบอกมึงเอาลูกเอาผัว จำบอกมึงไปตายเนาะ เอากับคนอื่นบ่ว่าดอกแม่ แต่ว่าเอากับพระ ย้านซะเด้อเดี๋ยวนี้แม่ กูก็บ่ได้ให้มึงเอากับพระหยัง เออ เหอะ เอาว่าเอากับพระจังใด ญาครูเพิ่นเป็นพระเนาะเหอะ เอา ก็สึกมาแล้วจังมาเตรียมการเตรียมงานกันซั่นตั๊ว แม่ก็ซ้ำไปรอบเพิ่นสึกซั่นตั๊ว ซั่นแม่ไปเอาพระสึกสาราเพศออกมาให้อยู่ ให้เพิ่นนั่นบวชสืบสร้างบวรพระพุทธศาสนาอยู่หั่นเป็นหยัง โอ้ย คันเพิ่นบ่เกี่ยงแม่บ่ยังบุงตักเด้อ แน่ เพิ่นว่าอีกล่ะ ขนาดเพิ่นเขยท่อยาแม่จังตำต้นกล้วยตั๊ว เอา ก็คือบ่ตำต้นพร้าว เป็นบาปที่มันก็หัวแตกตั๊ว แม่นอีหลีตั๊วล่ะเนาะแม่ ความหมายเพิ่นเว้าเอาตำต้นกล้วยเอาใบตองมาพันยา โอ้ยเนาะแม่เอ้ย ก็แม่นอยู่ดอก แต่ว่าเจ้าเว้าเรื่องใหม่เถาะแม่ เจ้าอย่ามาเว้าเรื่องนี้เถาะ โอ้ ข่อยบ่อยากเว้ากับเจ้าดอก ข่อยบ่อยากไปใกล้หม้อนรก มึงสิเว้าจั่งใด กูมักอย่างนี้เนาะ เอาแล้วมันก็แล้วเด้อ เอา ก็เซาเว้าซะก่อนเถาะแม่ บ่ต้องเว้าดอกอันเรื่อง เซาเว้าได้อยู่ แต่ว่ากูบ่เซาคิด แหม เทิงเซาคิดเทิงเซาเว้านั่นล่ะแม่ เอามึง เพราะฉะนั้นน่ะแม่เอ้ย เซาเว้าเรื่องพระเถาะ มาเว้าเรื่องวัดเถาะบัดนี้ บ่เว้าเรื่องพระ มาเว้าเรื่องวัด วัดกับพระมันก็อยู่นำกันนั่นตั๊ว อยู่นำกันอยู่ แต่ว่าหั่นคนละเรื่องเด้ล่ะแม่ พระ มึงสิเว้าเรื่องใด เว้ามาเบิ่ง เอา ก็เว้าเรื่องไปวัดไปวานี่ล่ะแม่เอ้ย เรื่องเจ้าไปวัดไปวานี่ ถ้าแม่นไปบ่คือบ้านคือเมืองเพิ่นซั่นดอก เอา แต่ละเขาว่ากูไปคือวัดไปวาบ่คือบ้านคือเมืองเพิ่น เออ ไปจังหันจังเพลนั่นล่ะ เอา กูก็คือเอาข้าวเอาน้ำไปคือบ้านคือเมืองเพิ่นอยู่ ก็คือบ่ได้เอาหัวอาหารเอาห้ำไปจักเทื่อหั่น บุ๋ย มาว่าไปจังซั่น แม่ ข้อยก็ฮู้จักอยู่ดอกว่าเจ้าเอาอาหาร เอาสำรับอาหารไปนั่นน่ะแม่ ข้อยหมายถึงว่าภาชนะที่ใส่ไปนั่นแหละแม่ ภาชนะใส่ไปถ้วยใบใดงาม เออ จานใบใดดี แม่ก็ใส่ไปคือเพิ่น กูก็บ่ได้ห่อใบตองไปจักเทื่อเด้อดอก เอาอีกละ นอกจากบุญข้าวสาก ว้าย เว้าก็บ่ยังบ่ทันได้สอดอยู่แม่ใหญ่นี่ สมาปึกแท้ เอาสิ กูสอดข้อเตาห้างมันก็หน้าดำจน โอ้ย ข้อยเว้า บ่เว้าอ้อมค้อม บ่อยู่ดีเทินดอก ก็สิเว้าตรงๆ ซะดอก ก็เว้ามาโลด มันแตกมันต่างหม่องใด เออ มันแตกมันต่างหม่องว่าภาชนะหรือถ้วยซ้ำน้ำมาก่อนที่เจ้าใส่ไป ใส่กับข้าวกับน้ำไปวัดไปวานั่นล่ะแม่ มันบ่คือบ้านคือเมืองเพิ่น ว่า สมมุติว่ามื้อนี้เจ้าไปจังหัน เจ้าเอาไปสองใบ เจ้าบัดคืนมาบ้านสาม นั่น อันจังไปจังเพลอีกนะแม่ เจ้าเอาไปสามบัดคืนมาสี่ซะเด้ เอาไปสี่บัดได้มาบ้านห้าจังซี่แม่ บัดนี้ข้อยก็เลยสงสัย เอ๊ะ อันถ้วยซ้ำน้ำมาก่อนอยู่ครัวนี่ สมาเพิ่มขึ้น เพิ่มขึ้น เพิ่มขึ้นเรื่อยๆ ซั่นดอกแม่ ข้อยก็เลยสงสัย ข้อยก็เลยไปจับถ้วยซะดอก จับถ้วยบัดยกก้นถ้วย มีแต่วอซักไซ้ แม่นผู้ใดเอาให้เจ้ามาซั่นดอกแม่ เอา มึงอยากฮู้ซ้ำเนี่ย ก็อยากฮู้ซ้ำนี่ล่ะเนาะ ก็เณรกล้วยนั่นล่ะ เอาให้กูมาเป็นหยัง เอา เณรกล้วยลาวเป็นบ้าติจังใด ข้อยเอาถ้วยวัดมาให้เจ้าจังซั่น อุ้ย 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 สิถ้วยวัดจังใด ถ้วยซ้ำสู่ใบ กูก็ล้วนให้มึงหมายก้นถ้วยก้นซ้ำไว้ล้วนแต่ตัวต่อเต่าบ่แม่นติ ก็แม่นอยู่ดอกแม่ เพราะว่าเจ้านั่นซื่อตุน อักษรย่อของเจ้ามันก็ต้องเป็นตัวตอเต่า แต่ว่าอันเจ้าเอามามันว่าแม่นตัวต่อเต่าแม่แม่ โตหยังอะ โตวอ วอ แม่ เอ้า วอก็ยังว่าวอตุน วอตุน มึงบ่เข้าใจติ ว้าว อ่านหนังสือทำนี่ก็บ่ออกเนาะมึงนี่เนาะ โอ้ บ้านนอก บ้านนอก ปวด อีเปิ้นจบสูง เออ แม่ อันเจ้าอ่านจังไดวอตุนนั่นน่ะ ก็สามารถเงินเจ้าแท้นี่ บุ๋ย มึงอ่านบ่ออกนะ ก็อ่านบ่ออกล่ะ ฟังครูคนแรกจะสอนใหม่อีก เอา ครั้ง ป.4 สอนปริญญาตรีดูสิ กะวออุ นอตุนนั่นเอง เป็นไง เด็กน้อยสมัยซุมื้อนี้อ่านสู่ ป.4 บ่ได้อีหลี โอ้ย จะแม่นเปิ้นมั่นใจคักเนาะ เรียนสูงซะเป่า วออุนอตุนพะนะ มันบ่แม่น อีแม่ มันบ่แม่นวออุนอตุน วออุนอวุ่นตัวแม่ มันบ่ถืก เธอ เขาอ่านว่า วออุนอตุ่น วออุนอวุ่น วออุนอตุ่นบัดนี้ วออุนอวุ่นบัดนี้ ว้าย เอาแต่หนาๆ เพิ่นมันสิว่าวอหยังเด้อ กูสิว่าวอตุ่นซะอย่างมันผิดไผ บ้า ว้าย ขึ้นฮอดหนังหนาแล้วยอมแล้วข่อย บนหัวมึงตัวจะมีถ้วยซ้ำเพิ่มขึ้นเพิ่มขึ้น เว้ย ถ้วยวัดบัดนี้แหม บ่ได้ไปซื้อตลาดของผมยาก ว้า มึงมีหน้าที่เมี้ยนหน้าที่มัดมึงก็เฮ็ดไปโลด โอ้ย จะแม่นเว้าบาปเวรเนาะ ไปตลาดของถมยากขนาด เอา ข้าตะโสเลี้ยงถ้วยเลี้ยงซ้ำอยู่บัดนี้ ฮะ ปุ้น อ๋อ พระบ้านใดล่ะมายืนอยู่หั่น คือบ่เคยเห็นจักเทื่อเนาะ ใช่ล่ะ พระเพิ่นไปไส ปุ้นเด้ ปุ้นเด้ อยู่หน้ารถพุ้นน่ะ เอาเพิ่นย่างไปหยังอะ เอาเพิ่นไปหยังล่ะ เอาเพิ่นคือถือหยังเพิ่น เอา เอายาคูจ่อยเพิ่นไปบิณฑบาตตอนนั้นแม่ โอ้ย ยาคูจ่อยกายบิณฑบาตไปแล้ว ว้าย เพิ่นกายไปแล้ว นี่เจ้าสิเฮ็ดจังไดล่ะบาดนี้ เจ้าบ่ได้ใส่บาตรซ้ำเนาะ เว้าแต่เรื่องถ้วยเรื่องซ้ำหลาย กูเลยบ่ได้ใส่บาตรซ้ำ เอา มื้อวานนี่ก็ใบหนึ่งเด้อ เรื่องถ้วยเรื่องซ้ำ กูสิไปถามมาอีกอยู่ ถ้วยเสียอีกแล้ว โอ้ย ภาษาถ้วยอีเลิก เอามาแต่งของมา กูสิไปวัดมื้อนี้ สิคุยกับยาคูจ่อยอยู่ ไป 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 นี่ข้อยแต่งไว้ให้เรียบร้อยแล้ว อันถ้วยเจ้าว่ามันเสียกับใบนี้ล่ะ ข้อยใส่ มันแม่นใบนี้คู่กันนี่ เจ้ามึงสิฮู้จักหยัง โอ้ย มีแต่คู่กันมาแต่ไสเนาะ ถ้วยน้อยก็มีส่ำนี้ล่ะ กูบ่ได้หามา กูหามา กูฮู้ดีเนาะ แม่นแล้ว หามาแต่ครัววัดเนาะ เนี่ย อีนี่นะ มึงสร้างปากบ่ดีเถอะ อยู่บ้านอยู่ซองเด้อ จ้า เมื่อยายจรากล่าวเสร็จแล้วก็เตรียมแต่งเอาเสบียง วัตถุทานเพื่อจะไปวัดดังที่เคยปฏิบัติมาเป็นประจำ เมื่อไปถึงวัดแล้ว ก็เหลือบไปเห็นมะม่วงก็มีมาก ขนุนก็มีมาก แกจึงอุทานออกไปว่า โอ๊ยตาย โอ๊ย แม่ใหญ่หนูเอ้ย มาวัดมาวาซุมื้อข้อยก็บ่ได้สังเกตสังโกด ป๊าด บักมี่ต้นนี้มันพอซุบแล้วตั๊วนี่แม่ โอ๊ย สิได้ขอยาคูไปซุบจักหน่อยก่อนเด้อ เฮ้ย บอกมาจะแม่นอยากนำได้ใหญ่หอยเนี่ย โอ๊ย เบิ่ง บักม่วงต้นนี้ก็พอบักม่วง อุ้ย อยู่บ้านปะบ่เป็นหน่วย บ่แม่นบักม่วงพันธุ์เพิ่นดีส่ำติ บ่แม่นบักม่วงพันธุ์เขียวสวายนั่นตินี่ โอ้ย สิได้ขอยาคูไปกินซะก่อนดอก เพิ่นสิแพงบ่น้อ หลวงพ่อน้อย อ้นยาคูจ่อยนี่เนาะ โอ้ย อยู่ไสล่ะน้อ บิณฑบาตมามื้อนี้คือจะมาทานใหญ่แต่ยาคูจ่อยก็ได้ คือบ่เอิ้นใส่แม่แน่นอ พระก็ได้ บัดนี้จะได้กล่าวถึงเรื่องราวนางมัทรี มาเด้อ ขวัญจะยาคูข่อย หากินบักม่วง โถโถ โอ้ย นึกว่าแม่นผู้ใด ยาคูก็ได้น้องเอ๋ย นึกว่านางมัทรีสายมาร้องเพลงอยู่ใส่ต้นบักม่วงข่อยติซั่นดอก มันยังมัทรีกำลังสิต่อยบักม่วงบักมี่ โอ้ นึกว่าแม่นผู้ใด โถโถโถ ที่แท้แม่นแม่ออกตุนตัวนี่เนาะ จ้าจ้าจ้า เป็นจังใด คือมาวัดแต่เช้าแต่แซวก่อนบ้านก่อนเมืองเพิ่นแท้เนาะ แม่ออกตุนเอ้ย แม่นทันได้ล้างหน้าล้างตาไปเนาะ แม่ออกตุน อ้าว แม่ล้างดอกไปเหรอ เอา หน้าเจ้าของยังสิมาถามพระอยู่หั่นเนี่ย เออ กูล้างบ่วะ ล้างไป เออ กูล้างแล้ว โอ้ ยาคู เอ้ย อันล้างบ่ล้างก็บ่เป็นหยังดอกลูก ติ ยาคูบ่ได้ยินคำผู้เฒ่าคำเพิ่งเพ่ยเพิ่นเว้าว่า เพิ่นว่าจังใดออกตุนเอ้ย เพิ่นว่าตื่นเดิกได้เลี้ยงควาย ตื่น ติ สวยได้เลี้ยงช้าง นั่น คันตื่นหน้าบ่ล้างมันได้เงินได้คำ โอ้ อันแม่อยากได้เงินอยากได้คำก็เลยตื่นหน้าบ่ล้างซื่อๆดอกยาคูลูก มันแม่นจังซั่นอยู่ติออกตุนเดี๋ยว มันก็แม่นตัวเนาะ คันบ่แม่นแม่สิเฮ็ดหรือเนาะ บ้าออกตุนเอ้ย อาตมาได้ยินผู้เฒ่าผู้แก่เพิ่นว่าจังซี่เด้อออกตุน ว่าจังใด ที่เพิ่นว่าตื่นดึกได้เลี้ยงงัวควายนั่น ย้อนตื่นเช้าสิมีมั่งย้อนงัวควาย คันแม่นไผนอนตื่นสวยๆ ก็สิเห็นตั้งแต่ฮอยช้าง อันนอนตื่นหน้าบ่ล้างได้เงินได้คำ เพิ่นว่านั่นคือคนค้าคนขายเด้อ เพราะว่าเพิ่นทำแนวค้าแนวขายฟ้าวบักใหญ่จนบ่ได้ล้างหน้า เพราะมันแจ้งต้องรีบขาย เพราะฉะนั้นแล้วคำโบราณคำผู้เฒ่าผู้แก่คำพ่อคำแม่ เพิ่นจังเว้าไว้ว่าตื่นดึกได้เลี้ยงควาย ตื่นสวยได้เลี้ยงช้าง ตื่นหน้าบ่ล้างได้เงินได้คำ จังซี่จังค่อยสิแม่นเด้อออกตุนเด้อ แม่ออกตุนเข้าใจผิดแล้วเด้อออกตุนเด้อ ไอ้โอ ว่าแม่เข้าใจผิด ให้เข้าใจใหม่สวัสดี เออ นาครู อาจสิเข้าใจใหม่เฮ็ดหยังลูก น่ะ เข้าใจเก่านี่ล่ะ เออ มันจั่งสิได้กันไวกว่านะลูกเนาะ เอา ผู้ใดได้กัน ผู้ใดได้กับไผ เดี๋ยวนี้มาเว้าเป็นปริศนาแต่เช้าแท้ เอ้า ไผล่ะครับ ไผล่ะ ก็มาคือสิยากจะพระก็ได้เนาะ มาเช้าก็ว่าเช้า มาสวยก็ว่าสวยเนาะ ก็ถามเบิ่งซื่อๆ ดอกออกตุนเอ้ย อ่ะ มันก็บ่เป็นหยังตัวยาคู เออ มาเช้าก็ได้ มาสายก็ดี ก็สิบ่สิแตกแดกฮาติจังหันนี่ เอา แม่มาใส่ลำข่อยแต่เช้า ก็จะให้แม่หยอกตัว แล้วบัดนี้นะ ยินคำจาแม่ออกเฒ่านะ ย่างคู่เหงาปานผาไกลนะ โอ้ย ฟ้าวออกเอ่ย เผยความใน ตอบสำนวนแม่ออกเฒ่าผู้หมายได้ เหตุลูกเขยนะ โอ้ยเอ้ย ยายชราเฒ่านะ อันว่าองค์ญาคู่จอย เจอก้อยคันถึกหนังอ่อนนะ เลยสิหาอุบายสอนยายผู้เห็นดอกแก้ได้ให้เล่าหูดอกเงื่อนงามนะ ละเป็นการเตือนตอกย้ำยายผู้แก่ชราการนะ ให้ฮู้วาน ลือข่าวอีกข่าวดีกะหือหลายนะ ให้ฮู้นายให้ฮู้ข้า อันใดง่ายอีกนายแนมนะ ลาวนั้นสักแต่ว่าแก้ว โอ้ย อันแนวแก่ย้อนเกิดได้ นานลำบ่แก่สิ้นนะ ออกตุนเอ้ย ปานนั้นว่าเจ้าของเส้นมนต์กิเลสและตัณหานะ บัดว่าโตอวิชชาพัดอยู่บังดอกตาเนื้อนะ เสียศักดิ์ศรีของคนเฒ่า ส่วนเขาจุงบ่อยากย่างนะ เอิ้นว่าเฒ่าตาฟาง โอ้ย มองบ่เห็นดอกสวงหาย รถหมายได้แต่ท่าเดียวนะ ออกตุนเอ้ย ของกลางสงฆ์คิดเบิ่งบาง เป็นของหมู่ชาวคันนามนะ ฮู้อันใดเป็นของพระ อย่าสิเอาดอกไปใส่นะ บาปคือไฟที่แสนฮ้อน บุญนั้นเย็นกว่าน้ำทานนะ ละแนวบ่ควรสิไขจามนะ ต่อพระสงฆ์องค์ข้าเจ้า อย่าไปเว้านะ บาปสิกินเจ้านั้นดีนะ อองนะ ตุนเอ้ย น้อมน้อม ออกตุนเอ้ย เจ้าคือว่าเจ้าสิ้นอาสวะตัณหา บัดว่ายามไขจายามใดคือจั่งบ่เจียมลมลิ้นจักหน่อยแน่แม่ออกตุนเอ้ย เว้ากับพระสงฆ์องค์ข้าเจ้าจักว่าเว้ามาได้จั่งใดจั่งว่าคำว่าสิแตกแดกหาจั่งสิแม่ออกตุน เหตุจั่งใดจั่งค่อยกล้าเว้ากล้าว่าเดี๋ยวนี้แม่ออกตุนเอ้ย เอา อันยาคู อันยาคูเคียดให้แม่ซั่นบ่ลูก โอ้ย ออกตุนเอ้ย อาตมาก็บ่เครียดดอก แต่ว่ามันเป็นคำที่บ่ดี บ่ควรที่สิเว้าสิจาออกมาออกตนเอ้ย ย้านลูกย้านหลานเขาสากไปสากมา เขาได้ยินเขาติดติสินินทาผู้เฒ่าผู้แก่เฮาได้เด้อออกตน ยาคูเอ้ย ที่แม่เว้าวังหั่น เพียงแต่ว่าเว้าเล่น บ่ได้เว้าออกจากใจจริงดอกลูก เว้าเล่นเว้าอีหลีก็บ่เป็นตาเว้าออกตนเอ้ย คำจั่งซี้มันเป็นคำบ่ดีบ่งามเด้อออกตนเด้อ เว้าพื้นกิเลสตัณหา แม่ตัดขาดซึ่งตั้งแต่โดนนานแล้วตัว ติ คิดเบิ่งเป็นหยังลูกเอ้ย คิดเบิ่งหยังแม่ออกตน คิดเบิ่งแต่ไทบ้านไทเมืองเขาเว้าพื้นอยู่วื่นๆ กะเสยนิ่งซำต่อ นั่น ตุ่นกะโตต่อเต่าแม่นบ่ แม่น นั่นล่ะ ต่อนั่นเสยจั่งใด ตุ่นกะเสยจั่งซั่น บ่มีแล้วสิหวั่นไหวตัว ไผอยากด่าด่าลงไป แม่บ่เครียดแม่บ่ขม ข้อบ่แม่ตัดกิเลสตายคายกิเลสสิ้นนั่นล่ะลูกเอ้ย ที่แม่เว้าไปวังหั่น เพียงจะหยอกเจ้าเล่นลองใจเจ้าเบิ่งซื่อๆ ดอก นั่น มันสิเย็นดากกะตรอน หรือสิฮ้อนดากกะแตรว่าซั่นดอก ติ ไผอยากด่ากะด่า ไผอยากว่ากะว่า บ่เครียดบ่ขม เอ้ย บ่เครียดบ่ขม ย้อนว่าตัดกิเลสตายคายกิเลสแล้วล่ะว่าติ จ้า ถือว่าเป็นเสียงนกเสียงกาตัวลูก เอ้ย อีตอแหล ว้าย ยาคู ยาคูเว้าอีหยังวังหั่น เออ ยาคูเป็นพระเป็นเจ้าบ่ควรเว้าว่าอีตอแหลเด้อ นั่น เบิ่งแหน่แหม เบิ่งแหน่แหม แม่นหยังโฮมกาย ยาคูจ้อยบ่แม่นผ้าเหลืองติหั่นเนี่ย แม่น จั่งใด๋จั่งมาด่าแม่ออกว่าเต็มปากเต็มคำว่าอีตอแหลคักแท้หั่นนี่ เอา เว้าอีหยังก็เจ้าของบ่เป็นพระเป็นเจ้าแท้นี่ โอ๊ย จั่งใด๋เจ้ากล้าด่าแม่ออกคำแม่ออก มาขึ้นภาพคาบคือแม่น้ำซีออกท่วมแท้ล่ะ เสียใจเด้อเนาะ ออกตนเอ้ย แม่ออกตนว่าอาตมาว่าผู้ใดวังหนึ่งหั่นน่ะ แม่ออกตน บ่ต้องมาทำตาถามเด้อ ด่าแม่ออกแท้ๆ ยังมีหน้ามากล่าวถามอยู่ติ อยู่นำกันสองคนบ่ด่าผู้ข้าสิด่าหมาตัวใด ออกตนเอ้ย อาตมาด่าวังหนึ่งหั่นเป็นการด่าอีตอแหลเด้ ไผผู้มันซื่อตอแหล พระกะว่าคนนั้น คำเว้าแม่ออกตนคือจั่งว่าละเบิดแล้ว ไผอยากด่ากะด่า ไผอยากว่ากะว่า บ่เครียดบ่ขม บัดอาตมาว่าอีตอแหล จักคนบ้านใดเมืองใด ลูกเต้าเหล่าหลานผู้ใด แม่ออกตนสมาเครียดเนาะ หั่นนี่เนาะ บ่แม่นเจ้าติตอแหล แม่ออกตน เอา ยาคูด่าผู้ใดวังหั่น อาตมาว่าอีตอแหล ผู้นี้ล่ะวังหนึ่งหั่นแหม ด่าอีตอแหล เออ เอ้า บ่ได้ด่าอีตอตุนติซั่น อ้าว แม่ออกตนได้ยินอาตมาว่าอีตุนจักเทื่อบ่ซั่นน่ะ เอ้า อีตอแหล เออ เอา มันอยู่บ้านใดวะ จักแล้ว อยู่บ้านนี่มีคนชื่อนี่บ่ บ้านเฮาเนี่ย เอา อักษรตอนี่เนาะ เอ๊ะ ตามแม่จำได้ก็มีอีแต๋ว อีตีบ หนึ่งอีแต๋ว สองอีตีบ สามอีต้อย สี่อีตุ้ม ก็ห้าอีตุนนี่ซั่นตั๊ว อีตอแหลก็คือบ่ปรากฏจักเทื่อหั่น นั่น เอา บ่แม่นเฮา บ่แม่นบ้านเฮาดอกซั่นน่ะ บ่มี มันลูกผู้ใดล่ะยาคู ลูกเจ้าบ่ซั่นน่ะ เอา บ่แล้ว ลูกผู้ข้าชื่อหวานใจพุ้นเด้ โอ้ ด่าอีตอแหลดอกว่าติ เออ เอาแล้วไปซั่นน่ะ ว่าจะบ่ได้ด่าอีตอตุน แม่นบ่ว่ามันคือตอเต่าคือกันแต่ว่า โอ๊ย บ่อยากคิดดอกแม่นไง เออ เอา ยาคูเอ้ย คันว่ายาคูบ่ได้ด่าแม่ แม่ก็บ่เครียดบ่ขมดอก ยาคูก็อย่าเครียดอย่าขมให้แม่เด้อ เออ เรื่องนี้ผ่านไป เรื่องใหม่ผ่านเข้ามาแทน ยาคูเอ้ย ยาคู อันยาคูฮู้เมื่อข้างว่าขิงแข้งสิออกหน่อบ่น้อ แม่นเจ้าฮู้เมื่อข้างว่าซ้อช้างสิแล่นหนีบ่ อ้าว แม่ออกตุนคือบ่เอาซ้อโซ่ล่ามมันไว้ที่ละออกตุน โอ๊ย ไปบ่รอด ซ้อกะเซอดักตีอีก โอ้ จำพ่อเจ้าผู้หญิงโสภา เนาะ ดอสดาสวมพัน โอ๊ย สิบ่ฮอดฮอดเอาหกตาโตซะสิหั่น แม่บ่ได้หมายความว่าจั่งซั้นดอก ติ แม่หมายความว่าแม่นฮู้เมื่อข้างเมื่อคิงบ่ อันเรื่องยาคู เรื่องอีหวานใจลูกผู้ข้า ยาคูเจ้าสิว่าใดซะดอก อ้าว เป็นจั่งใดน้อออกตุนเอ้ย หวานใจลูกสาวเจ้า ปีใหม่สิฮอดแล้ว เพิ่นสิไปเฮ็ดการเฮ็ดงานซั่นติเดี๋ยวเนี่ย มันบ่แม่นจังซั่นลูกเอ้ย เดี๋ยวนี้ยาคูเอ้ย เบิดบ้านนามนฮอดตำบลนายาว ผู้ใดเป็นหยังออกตุ่น เขาซาเรื่องบ่ดีบ่งามลูก ซาอันใด ซาผู้ใดเป็นหยังแม่ออกตุ่นเอ้ย เขาซาเรื่องยาคูกับอีหวานใจลูกผู้ข้านั่นล่ะ เอา เรื่องของเรื่องนี่ล่ะ ต้นเหตุก็เป็นยาคูนี่ล่ะ เออ ยาคูเอ้ย แม่นี่บ่อยากเว้า บักหอยเน่ามันมีหัว บักหอยเน่าบ้านใดมันมีหัวเดี๋ยว มันเน่าซั่นเบิด ติ โอ้ ส่ำพ้อหัวมันยังเนาะ ยาคู เอ้ย เดี๋ยวนี้เขาซาเขาลือได้ลูก ซาอันใด ว่าจังใดมาซาคักซาแน่แท้เดี๋ยวนี้ โอ้ย มาฮอดไสล่ะหึ ฮอดไส อันบ้านอีหยังก็เห็นแต่ ฮอดไสก็ซ่างมันเถาะ ซามาเบิ่งมันซาว่าจังใด เขาซาว่ายาคูจ้อยกับอีหวานใจลูกผู้ข้าเนี่ย เออ มีความสัมพันธ์กันชู้สาวกัน ผู้ใดซาเดี๋ยวเนี่ย ซาเบิดบ้านบัวขาวนี่แหละ บ่แม่นเจ้าซาเองติ อันแม่นี่มาซานำคนเพิ่น นี่ละหม่องข้อยย้านก็ทุกคนซาก็คือเจ้าซานี่ล่ะ โอ้ย ยาคูเขาซาว่าจังซี่ใด เออ เขาซาว่ายาคูจ้อยกับอีหวานใจลูกผู้ข้านั่นน่ะ เออ มีความสัมพันธ์กันฉันชู้สาวพะนา นั่น นัดพบนัดพ้อกันข้างกกโพธิ์หน้าประตูโขงซุมื้อพะนา โอ้ ดึกเดือนเที่ยงคืนก็บ่หลับบ่นอนพะนา อิกแอกอิกแอกเว้าค่อยๆ หัวแห้งๆ พะนา เขาว่าอันยาคูกับอีหวานนั่น อีหยังก่อ แยงหูมา เขาว่า อ้าว หัวเลยสิตำกันฮะเนี่ย นี่ล่ะยาคูเอ้ย ข้อยสิบ่ได้ไปดูหมอฟังติ เขาว่าเป็นชู้เป็นแฟนกันพะนาลูก โอ้ เออ นี่ล่ะเรื่องของเรื่องนั่นน่ะล่ะเอ้ย แม่ก็บ่เป็นตาอยู่ตากินแล้ว ซ่างว่าแท้ นี่ล่ะสิเฮ็ดจังใด แม่ก็เลยมาเว้าปรึกษาให้ฟัง โอ้ย คันออกตุ่นมาเว้าให้ฟัง อาตมาบ่ได้ยินเรื่องนี้จักเทื่อ บ่มีผู้ใดสิใจดีห่วงพระส่ำแม่ดอก คันแม่ออกตุ่นบ่เว้า อาตมาบ่รู้แท้แน่นอนล่ะ นั่นแหละ ยาคูแม่ เฮ็ดจังใดล่ะออกตุ่นเอ้ย อยู่ตะวัดตะวาเนาะ บ่ได้ยินเรื่องนี้จักเทื่อ โอ้ย มาซ่างว่าแท้ ซาไปทั่วทีปทั่วแดนแท้ แม่ออกตุ่นนี่เนาะ โอ้ นั่นล่ะ ผู้คนนี่เนาะ บัดใด อันแม่บ่ได้ซา แม่มาซานำคนเพิ่น ติ ขอโทษ เข้าใจผิด นั่นล่ะ ยาคูเบิดบ้านนามนฮอดตำบลนายาว ตะเลิดซาวและใส่อำเภอบัวขาว ฮอดสุขินาลายณ์อีก โอ้ ซ่างว่า ซาคักซาแน่ แม่ออกตุ่นเอ้ย คันว่าเรื่องมันเป็นจังซี่แล้ว อาตมาถามแน่ ถามหยังลูก สิให้อาตมาเฮ็ดจังใด แก้ไขแนวใดเนาะ ออกตุ่นเอ้ย ลองจ่าเว้าเบิ่งดู ยาคูเอ้ย เอ้ย แม่ก็ว่าจังซี่เด้อลูก อันนี้แม่เว้าสู่ฟังเด้อ ความคิดของแม่ใด ว่าจังใดออกตุ่น คันเรื่องราวมันเป็นจังซี่ก็มีทางเดียวเท่านั้นล่ะ ให้ยาคูนั่นสึกขาลาเพศมาแต่งการแต่งงานกับอีหวานใจลูกแม่จะเป็นหยัง โอ้ มันมีทางแก้อยู่ต้นเนี่ย แม่น อย่าจะอยู่เป็นขี้ปากขี้คำคนดนไหลทอ ติ เออ แม่ก็มีความคิดความอ่านจังซี่ล่ะลูก อันนี้แม่เว้าสู่ฟังเด้อ บ่ได้บังคับดอก ควรบ่ควรแล้วแต่ยาคูสิดังไฟใส่เด้อมังหัน แม่นแล้วเว้าแต่หม่องมันแม่นเนาะ ออกตุ่นเอ้ย จ๋า สิให้สึกออกแปลวกันจังใด แต่ลูกสาวเจ้าอาตมาก็ยังบ่ทันได้เห็นหน้าเห็นตาพอสองเทื่ออยู่ นิสัยใจคอลูกสาวเจ้าอาตมาก็ยังบ่รู้อยู่ ว่าเป็นคนอ้วนคนสูงคนต่ำคนขาว นิสัยใจคอดีแท้ดอกส่ำใด สันเดชนี่แม่ออกตุ่นเอ้ย อยากฮู้นิสัยลูกสาวเจ้าให้จ่าเว้าสู่ฟังเบิ่งดู ออกตุ่นเป็นจังใด สันเดชเดี๋ยวเนี่ย โอ้ หมายความว่าอยากฮู้นิสัยใจคอรูปร่างสัณฐานของน้อง เอ้ย ว่าสิเป็นผู้จังใด สูงต่ำดำขาวอ้วนพี่ดีงามปานใด ก็จังซั่นตอนนั้นผู้ดีได้แม่บ่สันเดช โอ้ย ยาคู อันบักเขียบตกจากต้นบ่หันเป็นบักสีดาสุกดอก จักแล้วหาก็ย่านมันเป็นบักม่วงเขียวสวายหมู่นั่นล่ะ อันเบิ่งแต่แม่มันโลด เบิ่งแต่แม่มันโลด จ้าจ้า แม่จังใดลูกก็จังซั่นละละละ โอ้ แม่ส่ำนี้ลูกสิส่ำใดเนาะ เฮ้ย จะสิมาหาปริมาตรผู้ข้าเด้อ เอา โอ้ย ออกตุ่นเอ้ย อาตมาหมายความว่าแม่ดีส่ำนี้ ลูกสิดีส่ำใดเนาะ สันดอก เออ คันจังซั่นก็ฟังเด้อ ซั่นน่ะเด้อ เออ อันแม่สิสัมมนาบุญคุณลูกสาวให้ฟังว่ามันเป็นผู้จังใด เออ ฟังแล้วก็ พิจารณาวาดภาพไปพร้อมเด้อลูก เออ เอาเว้าเบิ่งเป็นจั่งใด บัดนี้นะ อ้าวโยมเอ๋ย ขอตัดยาวให้สารคุณ ฟังยายตุนสิขายของแม่ยายเอ๋ย ได้หยังมาขายอีกบุบัดนี่ พอแลกก็แลกโลดเด้อ ตาต่อตาโลดเด้อ ออกตุนเด้อ เอา จั่งใดเขาว่าตาต่อตาจั่งซั่น เอา แม่นหยังมาขายซั่นน่ะ มันบ่แม่นมาขายบักแตงโม บ่แม่นมาขายเกียร์เลยล่ะ ติ อันแม่เว้าหมายถึงคน โอ้ คน บ่แม่นแนวแลกคู่ตัวนี่ บ่แม่นแนวแลกเข้าตัวซั่น น่ะ บ่แม่นแนวแลกคู่ดอก เออ เอาลองเว้าเบิ่งเป็นจั่งใด ออกตุนลูกสาวเจ้า โอ้ย ว่าจ้องหองก็ตามไผ ว่าจั่งไรก็ตามปืนนะ แม่ใหญ่เอ๋ย ว่าหน้ามึนก็ตามเจ้า สาดว่าเมาพอแห้งแล้ว โสกินได้ทุกอย่าง ครอบอยากให้อีนางได้จานครูเป็นครูสอน ก็เลยบ่อนดอกแกงหาง แม่ใหญ่เอ๋ย ราคาจะไว้ทาสร้าง ย่านทุกอย่างนั้นพังหมด เธอด้านได้อายโหด ดังที่โบราณจ๋าเปิ้นว่ามาแต่ข้าวกิน และยากเว้ย เฮ้ย ร้านนี้นางลูกผู้ข้า เป็นจั่งใด ตากะงาม คิ้วกะโกง โอ้ ตากะงาม คิ้วกะโกง ว่าติ จ้า สิบ่เฮ็ดโค้งโน้งคือห่วงกะตานี่ติ ออกตูนคิ้วนั่นแหม โอ้ย คันมันก็บ่โกงปานนั้นดอกลูก เอา ยังว่าคิ้วกะโกง คิดเห็นแต่ห่วงกะตาเท่าแล้ว อันโกงค่อนงอนงาม คือจั่งคันธนูนายพรานนี่แหมลูก โอ้ โกงพอดีงามนี่ ตัวนี่เนาะ คันโกงคือห่วงกะตา มันก็กอดข้างมับ ก็ว่าแม่นหน้าคนหน้าลิงหน้าตานี่ไปพุ้นละเนาะ แม่นล่ะเนาะ คันคือห่วงกะตา ก็ว่าแม่นนกเข้าล้านคักๆ แล้ว โอ้ย ยาคูเอ๋ย กิริยาทาลาหู ยำลูกยังยาย พอปานสร้างดอกไม้หู โอ้ บาดยางคือสิย้อนยึกยึกคือสร้างยางนี่เนาะ ละยาคูเอ๋ย เออ ละทั้งฟังองค์ดองแดง นั่น ดองแดง ขาแข็งปานลำเทียนก็ยังว่า โอ้ มันสิบ่กลมอุดหลุดอยู่ติฮะเนี่ย หยังก่อ มันสิบ่กลมอุดหลุดอยู่ติ ขาแข็งคือลำเทียนวันนี้แหม โอ้ย แม่บ่ได้หมายความว่ามันกลมอุดหลุดคือเทียนพรรษาดอก เอ้า มันจั่งใดซั่นน่ะ ความหมายแม่นี่หมายความว่ามันเกี่ยงมันมื่น ติ ถ้ามันจั่งซั่นมันก็เป็นเสาโรมันเท่าแล้วเนาะ ปาดโธ่ คนผู้ดีผิวงามตัวนี้เนาะ เกี่ยงคือลำเทียนบัดติ แม่นเบิ่งแต่แม่มันโลด ข้อยนึกว่ามันกลมอุดหลุดคือลำเทียนติซั่นดอก โอ้ย การกวาดเฮือนถูสานโลดคลองปานบักตูมกิ่ง คลึกคลึกคลึก ตุ๊บพุ้นแล้ว เอา แม่นหยังอันตุ๊บเนี่ย ตกเฮือนติ เอา มันกิ่งเลยติ เตลิดกันตัวยาคู ติ เฮือนมันมื่น เอาบักโปบักพร้าวเนาะ ผ่าเคิ่งแม่นบ่ซั่นน่ะ บักพร้าวแห้งผ่าเคิ่งแล้วก็ใส่เทียนน่ะนะ ติ ดันมือกุ้มดันไปน่ะนะ โอ้ย สำพ่อมันเตลิดดังตุ๊บแล้วแม่เนาะ โอ้ย มันข้อหักบัดนี้ ผู้ใดพายันเลยเนาะ กาบบักพร้าวมันก็มื่นติหน่วยมันน่ะ ละยาคูเอ้ย ละเป็นผู้หญิงเต็มร้อย เออ ยามไขจ๋า เป็นจั่งใดยามเว้ายามจา จ้า ติ จ้า โอ้ ม่วนม่วน ละ ปากหวานได้แม่ โอ้ย ตัวละเนาะ ผิวก็ขาวงามนวล บ่จำเป็นต้องพอกแป้ง ไผแนมแล้วมักบ่ไหว โอ้ คนผู้จบผู้งามก็มีแต่คนมักแหละ และยากเว้ย เออ แล้วบ่อยากเว้าเพิ่นฮ้าย ผู้ชายหลังเข้ามาดูกันยังว่า ธรรมดาผู้จบผู้งามผู้บ่าว โอ้ย ก็ต้องหลาย จัก บ่าวผู้หรือบ่าวนายต่างไม้มากวนว่า โอ้ มีแต่ข้าราชการทั้งนั้นมาจีบมาเว้าเนาะ โอ้ย หลายโพดลูกเอ้ย เรื่องมาเว้ามาจาแม่ก็บ่มักดอก ติ มีฮอดบ่าวครูบ่าวนายตำรวจ มาฮอด อบต. เออ มาฮอด สท. โอ้ สมาชิกเทศบาลก็มา นย สท. ก็มา นายกเทศมนตรีก็มา นย อบต. ก็มา นายกองค์การบริหารส่วนตำบลก็มา มาฮอด ปล. มาฮอด ปล. เอา แม่ ปล. แม่นหยัง ไปเลยติ เอาสิไปเลยจั่งใด๋ ปลัด ติ โอ้ย พระก็ได้เนาะ ติ คันว่า ปล. ไปเลย โอ้ ปลัดติ จ้า โอ้ยเนาะ มา ปาด หลังมานี่มาฮอดตำรวจตำหาร โอ้ แม่ก็บ่เว้าดอกลูก แม่นหยังคือบ่มักออกตัวนี้ มีแต่คนมีเงินเดือนเงินดาวตัว เผลอๆ คือสิมาฮอดตำปลาตำซั่วพุ้นล่ะ ห้วย แม่ก็บ่มักดอกลูก มีแต่คนมีเงินเดือนหลายๆ คือบ่มัก เจ้ามักหยังซั่นออกตุนเอ้ย ก็ยังว่ามักลูกเขย ตาตาน ปากหวานแท้เนาะ บ่ได้ปากหวานดอก มันลูกเขยจานใจประสงค์แล้ว เมืองแก้วกระดันฮอดตัว แม่นบ่ สิขอขอดห่อผ้านำก้นบ่าวพิจารพุ้นแหล้ว ย้านหลายเด้ ย้านบ่จริงจั่งว่า สีชมพูดอกจั่งว่าออกตุนเอ้ย ย้านหลายเด้ ย้านคือตอกมัดก้าดำนาแล้วเหยียบใส่ตม เดี๋ยวเนี่ย งาคู่เอ้ย คันบ่จริงแม่บ่เว้า คันบ่เอาแม่บ่ว่าตัว ติ คันบ่แม่นท่าก็บ่ไล่ควายลง คันบ่แม่นดงก็บ่ไล่เสือเข้า ใจประสงค์ต่อเจ้าพิจาร เจ้าจั่งค่อยกล้าตัว บุ้ย มาเว้าเต็มปากเต็มคำแท้พิจารพะนะ อันแม่เว้าแทนลูกสาวซื่อๆ อันแม่นลูกคือแม่เว้ากว่าเดี๋ยวเนี่ย อันเว้าแทนลูกสาวซื่อๆ คันได้ก็ดีเนาะแม่ใหญ่ ละยากเว้ย ละคันเสี่ยวผัวซ้อนนอนนำนะบอกกู โอ้ย ย่างแพงไว้ถ้ายากคู่ศึกไปเอาดอกอยู่ซ้อนละ บ่ยอมให้เกี่ยวผู้ใดน้อง ละยากเว้ย ละคันแม่นผู้ใดได้หวานใจอุ่นเป็นเมียน้อง ละเชื่อว่ากิจการบ่ขาดตก คันบกพร่อง ละนิมนต์ต้องดูถอน อย่าถูกข้าจะเกียงงอน เป็นห่วงง่ายแต่บัดกู โอ้ย อยากว่าเพิ่นยาวคู่ พลาดบางไหนคันเตือนนี่ตนผู้ข้าประมาทใจ ละยากเว้ย เฮ้ย ย้านหลายเด้ ย้านหยัง ย้านหยังออกตุน ย้านอีหยังน้อ ย้านที่ดีนั้นบ่ได้ ที่ใดบ่ดอกมีดี เออ เสียศักดิ์ศรีของยาคู อย่าอยู่เลย ให้เสือกถอน จะแม่นเพิ่นเน้นคักเนาะคำนี่ อยากให้สึกเนาะ ละสึกไปเอาอีนางสอน ดีกว่านอนกอดผ้า ไม่ อีหลีติ กอดผ้า ดีก็กอดผ้าห่มอีหลีเนี่ย ก็ออกไปลองเบิ่งซะตั๊วเนาะ ว้าย มาเว้าให้คิดแต่มันแฮงหนาวแล้วนี่ ความสุขที่คุณพิสูจน์ได้ โอ้ ผ้าห่มอีหยังมาสิดีคักแท้ ผ้าห่มหมู่นี่มีคุณหลายอันตะลูก มันเป็นจั่งใด มันสิอุ่นกว่าบักห่มโตโต้ข่อยอยู่วัดนี่ติ โอ้ย อุ่นกว่านั้นลูกเอ้ย ใส่ซักผ้า เอ้า เฮ็ดกับข้าวกับน้ำ ล้างถ้วยล้างชามก็ได้ ผ้าห่ม ว้าย ผ้าห่มอีหยังซะมาดีแท้ฮะเนี่ย ผ้าห่ม ล้างถ้วยก็เป็น นึ่งข้าวก็ได้ ยี่ห้อใหม่ออกตีตลาดติ โอ้ย มันมีมาโดนแล้วตั๊วลูก ผ้าห่มยี่ห้อตาหยังออกคุณ ตาคน เอ้า ผ้าห่มกาคน จ้า โอ้ย สำพ่อมันล้างถ้วยได้ดอกซั่น บอกปานนี้ก็ยังบ่สอดอยู่เนาะ ยาคูกระดาษ เออ นั่นล่ะ เป็นตามักบ่ โอ้ย ผู้ข้าคิดว่าเหมาะสม เอากันซะดีดี คันนั้นนี้ บ่แม่นคุยแล้วล่ะ เนื้อยาคู เป็นจั่งใดลูกหล่า ที่แม่เว้านิสัยใจคอของน้องให้ฟังนั่น เออ อันพ่อสิเอากับน้องเป็นนางลูกนางเมียได้บ่ โอ้ คันเว้าก็สิหาว่าแม่คุยยาคูเอ้ย เออ คันคุยก็สิหาว่าแม่ปม เป็นจั่งใดลูก มักบ่ โอ้ เลี้ยงลูกเลี้ยงเต้า สอนลูกสอนเต้าได้ดีอยู่เนาะ ออกตุนเอ้ย ออกตุนเอ้ย เรื่องเอาได้อาตมากะเอาได้ ลองปาใส่ลูกสาวเบิ่ง หากดีลวดดีเรื่องอาตมาสิบ่ให้เกินล่วงเดือนสี่เพ็งว่าซั่นดอก ออกตุนเอ้ย อาตมาสิสึกอยู่ดอกแม่ออกตุน หมายความว่ายาคูสิสึกอยู่บ่ลูก แม่น มีบวชก็ต้องมีสึก มีเกิดก็ต้องมีเจ็บ มีแก่ มีตาย เป็นธรรมดา ออกตุนอาตมาสิสึกอยู่เด้อ อันสิสึกมื้อใดล่ะลูก ปีใด เอ้า ท่านได้บอกมื้อติ บ่ล่ะเนาะ เขาว่าจะสิสึกซื่อๆ เอาซั่นสิบอกมื้อ ฟังดีๆ เด้อออกตุนเอ้ย เป็นจั่งใด เป็นตามีความหวังบ่เนาะ ฟังแล้วก็พินิจพิจารณาไปนำพร้อมเด้อออกตุน จ้า ออกตุนเอ้ย อาตมาขอไขสี่ปีมะโรงนั่นสึกแหน่ จ้า ปีมะโรงก่อนแหม คันมักฮักให้ถ่า อย่ามาเว้าให้ปวนใจหลายทอน หม่องสิได้กันคงสิเป็นเดือนสี่ปีมะโรงพุ้นละเด้อออกตุนเด้อ คันฮอดเดือนสี่มะโรงคืออาตมาว่า เดือนสี่ปีมะโรงคืออาตมาว่ายามใด ไผมาห้ามไว้ สังฆราชมาห้าม เอาเงินแสนเงินล้านมาจ้างกะบ่ฟัง สึกแท้แน่นอนปีมะโรงเด้อออกตุนเด้อ โอ้ หมายความว่ายาคูนั่นสิสึกอยู่ เออ เดือนสี่ปีมะโรง แม่น เอ้า ยาคู ยาคูเป็นพระเป็นเจ้าเว้าต้องมีสัตย์มีศีลเด้อ เออ อ่ะ ปีนี้มันปีอีหยังซั่นล่ะลูก จัก อาตมาก็บ่ทันเบิ่งปฏิทินคือกันแม่ออกตุน คันเอาจั่งซี้ซะ เอาจั่งใดลูก คันแม่ออกตุนอยากฮู้ว่าปีนี้มันปีอีหยังออกตุนเอ้ย เข้าไปในบ้านไปถามพ่อใหญ่ทายกหรือถามลูกสาวหล่าของเจ้าเบิ่งก็ได้เด้อออกตุนเด้อ ว่ามันปีหยังแท้จั่งค่อยมาเว้ากล่าวแก้อาตมาเด้อออกตุนเด้อ เอา บ่เป็นหยังยาคู คันยาคูว่าจั่งซั่นลูกเอ้ย แม่ก็สิเข้าไปถามในบ้านในเมืองเบิ่ง ถามเฒ่าบ้านเฒ่าเมืองเบิ่ง คันผู้ใดเว้าว่าปีนี้ปีมะโรงนั่น ห้ามยาคูเกี่ยงงอนเด้อ เออ เป็นพระเป็นเจ้าเว้าต้องมีสัตย์มีศีล เออ นั่นล่ะ เอา แม่สิเข้าไปถามเจ้าข้าแล้วแม่สิฟ้าวออกมาบอกเด้อ เออ เอาไปออกตุนเด้อ ฝากกะตาจังหันแหน่เด้อลูก เออ เอาตั้งไว้นี่ล่ะ ใส่แม่ออกเบิ่งให้ดอกเด้อ จ้า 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 เดี๋ยวฟ้าวไปฟ้าวมา เอาไป โอ้ย นี่ โอ้ย กลับมาหยังอีกล่ะ บ่ต้องบอกอย่างอื่น อย่าแม่ลืมตัวทางนี้ กลับมาหยังอีก อันแม่ลืมแม่ลูก ลืมหยังออกตุน อันเมื่อวานนี่แม่มาเพลกับแม่ยายหนู เห็นอยู่ อันถ้วยน้อยแม่ละเสียอีกนะ ฮะ ลูก ถ้วยเสีย จ้า มื้อก่อนกะเสีย แม่น มื้อวานกะเสีย เสียซุมื้อถ้วยแม่นั่น มันสิบ่ได้ซี้ห่วงใส่หูกะตาไว้ซะติ ย้านอยู่ คันสิซี้ปากมันแม่ก็ย้านมันห่วง ออกตุน จ้า ถ้วยมันหลาย แต่ที่อยู่ในวัดนี่ ถ้วยเจ้ามันเป็นใบจังใดล่ะ ออกตุน โอ้ย เบิ่งง่ายๆดอกลูก มันมีรูปหยัง ลายดอกไม้ติ ลายดอกไม้ แล้วเป็นถ้วยราคาแพงตัวลูก ถ้วยแนวใดออกตุนคือสิราคาแพงแท้ ซุปแป้แว่ ซุปหยังก่อ ซุปแป้แว่ ซุปแป้แว่ จ้า มันยี่ห้อใหม่อีกตินี่ก็ได้ บ่ใหม่ดอกลูก มีแต่โดนแล้ว เอา มีแต่โดนแล้ว อันซุมหมู่กฐินเพิ่นเอามาถวายน่ะนะ หมู่อยู่ในตู้ข่อยนั่นติ จ้ะ โอ้ โอ้ หมู่อยู่ในตู้มันบ่แม่นซุปแป้แว่เด้นั่นน่ะ จ้า หมู่นั่นล่ะ แต่หมู่เดียวกันนั่นล่ะ ซุปเปอร์แว่ซะตัวน่ะ ซุปเปอร์แว่ เออ เออ แม่จำได้แต่แว่แว่ แม่ก็เลยว่าแว่แว่นั่นล่ะ เฉพาะแว่มาแต่ทางนี้ล่ะเนาะ โอ้ ข้อสำคัญลูก บ่ แม่นหยัง ซุมนั่น ยกก้นถ้วยขึ้น ตัวว่ามองกล้องดูแม่นโลด เอ้า สัญลักษณ์มันเบิ่งง่ายๆดอก แหม คนซื่อตุนคือเอาตัววอเฮ็ดสัญลักษณ์เนาะ หั่นแหละเนาะ วอก็แม่นว่าเขาว่าวอวัด วอวัดจังซี่ติออกตุน นักครูเขาบ่อ่านจังซั่นดอกลูก เขาอ่านจังได๋อีก เขาอ่านว่าวอตุน วอตุน เข้าใจบ่ แหม มันเนี่ย นั่นล่ะ ให้เนียนกล้วยหาไว้ให้แม่แหน่เด้อลูก ซ้ำพอเสียซุมื้อซุมื้อ ลาวฮู้ดีอยู่ดอกเนียนกล้วยนั่นน่ะ เออ เออ เอา เอา ตุนกะตุนซั่น อันล่ะเด้อ เออ เอา บ่เบิดบักนี่ บ่เบิดจักเทื่อละของข่อย เมื่อยายชราผู้มือถือสากปากถือศีลกล่าวแล้ว ก็ตรงแนวกลับสู่บ้านของตน พร้อมกับแจ้งเหตุผลถามเรื่องราวของปีกับลูกสาวออกไปว่า หวานเอ้ย หวานใจ จ๋าแม่ อ่ะ มึงเฮ็ดหยังล่ะ กุ๊กกุ๊กกุ๊กกวาดในครัวนั่นน่ะ เอ้า เนาะ ก็ธรรมดาล่ะ สิทำความสะอาดบ้านสะอาดเฮือนไปซั่นล่ะแม่ ทำไมมึงกลับเข้าไปนอนอีกกี้ บ่ กลับไปนอนจังใดเดี๋ยวนี้ แม่กำลังกวาดเฮือนอยู่ เจ้าบ่เห็นติเดี๋ยวนี้ ออกมานี่แน่ ว่า ให้แม่ถามแน่ เจ้าสิถามหยังก่อนนะ แม่คือส่งฟ้าวแท้ ฟ้าวตัวเนาะ กูสิกลับออกไปวัดอีกอยู่ เอ้า คือว่าไปวัดน่ะ ก็ตาหมากนะ จังหันเจ้าไปไส เจ้าคือว่าเอาขึ้นมา นำ โอ้ย พูดแล้วกูสิออกไปอีกอยู่ เอ้า มาสิออกไปดูแต่วัด เอา กูบ่ทันละ อันดาดน้ำรับพรนำเพิ่นอยู่เนาะ ติ อ่ะ แล้วเจ้าฟ้าวเข้ามาหยังล่ะแม่ แม่อยากมาถามมึงว่าจังซี่ดอก ถามว่า อันปีนี้เบิดปีนั่นมันแม่นปีอีหยังแท้ ฟ้าวบอกแม่มาไวๆ เบิ่งดูหวาน เอ้า สิถามเรื่อง ให้แม่หายสงสัย มันแม่นปีหยังแท้ ปีหยังลูก ปีมะโรงบ่ คือปีหยัง เบิ่งให้แม่แน่ โอ้ อยากฮู้เรื่องปีเรื่องเดือนซื่อๆ เนี่ย เออ เป็นหยังแม่เจ้าสิไปไส เจ้าแม่เจ้าสิส่งหวานใจไปไต้หวันติ กูบ่ได้ส่งไปไต้หวัน มึงสิไต้ ส่งมึงไปไต้อึ่งไต้กบนี่ล่ะ บ่ ข้อยบ่ไต้สัตว์ประเภทเดียวกันดอก สร้างเว้ย แม่ ฮะ อันคันว่าถามเรื่องปีเรื่องเดือนเนาะแม่เนาะ อ่ะ พ่อใหญ่ทายกเล่ากะเว้า ปฏิทินนั่นกะว่า เอาว่าปีนี้ปีมะโรง ปีกายแม่นปีเถาะ ปีนี้ปีมะโรงแท้ว่าแน่นอนล่ะแม่ ปีมะโรง ปีมะโรงว่าติ จ้า มันแม่นบ่ตอนนี้หวาน เอา บ่แม่นจังใดนี่แม่นี่ ปฏิทินก็ว่าปีมะโรง มะโรง มะโรงอยู่นี่ดี มะโรงคักๆ นี่ติลูก อ่ะ ก็มะโรงอีกคักๆ นี่ตั๊ว มะโรงจริงๆ จังๆ นี่ ว้าย เทิงจังๆ เทิงจริงๆ แม่ มะโรงอีหลีอีหลอนี่ล่ะ ว้าย เทิงอีหลอ เทิงอีหลีแม่ เอา ได้คักๆ กูบัดเนี้ย ได้งาคู่ต่อยเป็นลูกเขยคักๆ อุ้ย คือว่าจังซั่นเนาะบัดนี้เนาะ เอา คือส่งดีอกดีใจคักแต่แม่เจ้า โอ้ เต้นไปเต้นมา โอ้ ตกเฮียนซะเนาะ โอ้ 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 แม่ดีใจ ดีใจแนวใดแม่ เจ้าดีใจหยัง คันว่าปีมะโรงเจ้าก็มาดีอกดีใจคักกระดักกระดอแท้แม่ อันหวาน จ้า แม่ไปถามกับย่าคู่มาแล้วล่ะ ถามกับย่าคู่มาแล้ว เรื่องแต่งการแต่งงานนี่ล่ะ เอา คือว่าจังซั่นเนาะ ลาวบ่รังเกียจเดียดฉันดอกลูก ลาวก็ว่า โอ้ แม่ตุนเอ้ย คันมักฮักลูกเต้า อยากเอาไปเป็นลูกเป็นเต้า อาตมาก็บ่รังเกียจเดียดฉันดอกพะนะ โอ้ แต่ว่าแม่กับลูกสาวสิคอยอาตมาได้บ่ ว่าซั่น ติแม่ คันฮอดเพ็ญเดือน 4 ปีมะโรงยามใดนั่น ลาวจังสิสึกพะนะลูก เอามาสั่ง คันปีนี้มันเป็นปีมะโรงอีหลีนั่น แม่ก็สิให้หวานใจนั่น แต่งงานกินดองก็เป็นยาคูจ่อยนั่นแหล้ว มึงเข้าใจบ่ โอ้ย มันสั่งเว้าสั่งว่าแต่แม่ ข้อยว่าแม่นเจ้าเซาเว้ากับเพิ่นแล้ว เจ้าก็ยังไปเว้ากับเพิ่นอีกอยู่ติแม่ เซาเว้า เจ้าก็ได้นะ กูเซาเว้า แต่ว่ากูบ่เซาคิดเนาะ โอ้ย มาสั่งเว้าสั่งว่าแต่แม่เอ้ย ไปยุ่งกับพระสงฆ์องค์ข้าเจ้า บ่ย้านเป็นบาปเป็นกรรมติแม่ เว้ามาเบิ่ง มึงสิว่าจั่งใด แล้วบัดนี้นะ ลาเทมาเสนเนื้อ ผู้ที่แม่เป็นเกลือ หาทางเกลือ บอกกล่าว โอ้ย เห็นคำว่าสังฆเจ้า น้ำตาย้อยดอกเอ้ยไหล ละละไม้เอ้ยโน กากองเสียเป็นไม้ ละเอ้ยโน กากองเสียเป็นอีละ อีละ บ่กลายเป็นผมอีกฝ่าย ตมเอ้ย บ่เป็นน้ำ น้ำเป็นน้ำ เสี้ยนเป็นเสียละ เถื่อละเป็น ออมเป็นออมละ แม่นางเอ้ย หอมกะคงเป็นหอมละ ละทางสิแม่นอดเอา อย่าไปเว้าให้เมื่อย ละแม่นางเอ้ย อย่าไม่คิดตั้งแต่สร้าง ระวังยังสิพัง โอ้ยละ ละด้วยว่าทรงองค์พระเพื่อละนั้นทรงโนสินแก้ว ละคนละแนว คนละเนื้อ คนละเกลือ คนละเค็ม คนละกำ คนละไป แม่นางเอ้ย บาปนั้นเฮ็ดให้เจ็บตายละ บุญนั้นเฮ็ดให้ซื่นซอย อย่าไปต่อยสิ่งบ่ควรละ แม่นางเอ้ย เฮาเป็นเจ้ากะพุทธล้วน อย่าไปพวนทำลายสงฆ์ละ โอ้ สัมมาระละ เสสาบน้ำดอกกำตอง เดินผิดตรงบ่ดีนา ย่างผิดทางบ่ดีแม่ โอ้ย ลูกเห็นใจคุณแม่ แต่สิ่งแม่อยากได้นั้นคือเบื้องดอกบาปเวรละ เว้นสาเด้อ ให้แม่เว้นอยากเห็นโคกขึ้นภูเขาละ ละเอากับไปกับคนใจ ลูกบ่หมายเอ้ย ดอกเอ้ยด้วย และเคยจะป่วยตักน้ำนะ น้ำเจ้านาสันกัดไอ แม่นางเอ้ย ลูกบ่หมายกะจงใจละ แนวลองนินกาเตือนคนมึงตระกูลละ ละคนเว้าปืนเจ้าอยู่เวือนเวือน โอ้ย ลูกบ่อุ่นกะใจยา ง ว่ามารดาเยี่ยม สิมักดีดอกเด้อ ยาวน้ำมาแต่งเจีย โอ้ ปุตรี หายปวนปาน แม่นางเอ้ย บ้านเปิ้นสร้างทางไปสวรรค์นะ ละเจ้าเสร็จสร้างบาปอาย ปาลงไม้ลัง หน่วยอบายเจ้าสันบอนละ แม่นางเอ้ย โอ้ เด้อ แม่นางเอ้ย เจ้าคิดดีแล้วติแม่ เจ้าคิดคักแล้วติแม่ ยากคู่เปิ้นเป็นสงฆ์ สิไปจงใจปัก บ่อยากเป็นลูกเขยหล้าจั่งใดแม่ เซาซะเนาะแม่ อย่าเว้าอีกเถาะเนาะแม่ เว้าเรื่องพระสงฆ์องค์เจ้าแม่นเว้า 10 เทื่อ 20 เทื่อ หวานใจนั่นก็บ่ว่านำเจ้าดอกแม่ เซาเว้าซะแม่ ว้าย อ้าว โรคห่าตำปอดมึงนี่แหม โอ้ย สมาตำบอกก่อนหัน กูเว้าดี มึงก็บ่มักดีแท้ละเหอ อีหวาน อ้าวแม่ บนหัวมึงตัวจั่งได้ยากคู่มาเป็นลูกเป็นผัว มึงจั่งบ่อยากได้แท้ เอา เขามึงบ่เอากูจั่งซี่ มึงสิเอากูจั่งใด กูถามมึง เอาจั่งใดก็ได้แม่ ว่าแต่ว่าแม่นพระสงฆ์องค์เจ้าหวานใจนั่นเอาได้เบิดลูกผัวแน่แม่ ผู้อื่นกูบ่มัก เอาแม่ มันก็แม่นอยู่ดอก เฮ็ดหยังก็ธรรมดาล่ะแม่ เพิ่นเป็นพระมันเป็นบาปเป็นกรรมเด้แม่ เจ้าอย่าไปยุ่งกับเพิ่นตั๊วเนาะแม่เนาะ มึงบ่ต้องมาเว้าเรื่องบาปบุญคุณโทษดอก เอา ว่าจะบอกแม่มาว่าปีนี้เป็นปีมะโรงเท่านั้น แม่สิออกไปว่าไปบอก เพิ่น โอ้ย มันก็ ให้มึงอยู่ซื่อๆ คือแขวทั้งเทิง ปล่อยเป็นหน้าที่แม่เองโลด โอ้ย ค่อยปฏิบัติตามกับพ่อ เอาแม่ กะปีมะโรงแท้ว่าแน่นอนล่ะ แต่ว่าเพิ่นนั่งว่าจั่งซี่เด้ คำโบราณเพิ่นเว้า คำพังเพยเพิ่นว่านั่นน่ะแม่ ไผว่าไผเพิ่นหยังอีก เอากะโบราณ ผู้เฒ่าโบราณโบราณเพิ่นว่านั่นล่ะ เพิ่นว่าปีมะโรงนั่นเป็นนามงูใหญ่ หามันตอดขอบอกไว้ตายเมี้ยน แม่นบ่ยังเด้แม่ งูใหญ่สิขบคอเจ้าเอาเด้แม่ จะไปยุ่งกับเพิ่นเถาะ สิไปย้านมันหยัง แน่ อันลูกบ่ทำน้ำมาทำซื่อๆ มันบ่มีตนมีโตดอก เอา มึงควรย้านงูตัวนี้ ปากแดงๆ เฝ้าฟ้อๆ อยู่นี่ ว้าย มึงฮู้บ่นี่ งูแม่เซานี่ โอ้ งูแม่เซาบัดไว้ เซาแล้วจนกูเมีย กูเว้ากับมึงยากให้ โอ้ยแม่ มันก็เว้าบ่ยากดอก คันเว้ากับคนอื่นน่ะมันสบายมากเลยสำหรับหวานใจนั่นน่ะแม่ แต่ว่าเว้ากับพระสงฆ์องค์เจ้าหวานใจก็บ่ค่อยอยากยุ่งปานใดล่ะแม่ เจ้านั่นคือเป็นหยังคือมั่นอกมั่นใจกระดักกระดอแท้ เพิ่นเว้าจั่งใดเพิ่นว่าจั่งใดเจ้าคือมั่นใจแท้ล่ะแม่เอ้ย ก็บ่มั่นใจจั่งใด เพิ่นเว้าเป็นหมั่นเป็นหมอ เออ เพิ่นก็เป็นพระเป็นเจ้า เว้าต้องมีสัตย์มีศีล นั่น เพิ่นก็ว่าแม่เอ้ย บ่ติจักอย่าง ติ อยากได้ลูกได้เต้าไปเป็นลูกเป็นเต้าก็บ่ว่า แต่ว่าแม่กับลูกสาวนั่นสิคอได้บ่ โอ้ คันฮอดเพ็ญเดือน 4 ปีมะโรง นั่น ไผมาห้ามก็บ่อยู่ โอ้ สังฆราชมาห้ามก็บ่อยู่ นั่น เงินแสนล้านมาจ้างก็บ่อยู่ ปาดโถ ลาวก็เว้าจั่งซี่ สิให้แม่ว่าจั่งใด มันก็ฟังกูได้แม่ โอ้ บัดใดแท้เนาะ บ่แม่นเจ้าเว้าผู้เดียวตั๊วซั่นเนาะ บ่เดียว อ่ะ เพิ่นก็เว้านำเจ้าอยู่บัดใดแม่ แต่ว่าข่อยมาสงสัยแท้ อันเงินแสนล้านจ้างไว้ก็บ่อยู่นี่แม่ เอาก็คนสิซื้อ สังฆราชมาห้ามก็บ่ฟังว่าติ สังฆราชก็บ่ อันเพ็ญเดือน 4 ปีมะโรงว่าติแม่ แม่ โอ้ คิดไปคิดมาข่อยคิดออกแล้วล่ะแม่ใหญ่บัดนี้ เออ เขาก็ว่าจั่งซั่น เอาแม่ จั่งซี่ซะแม่ ข่อยคิดไปคิดมาข่อยคิดออกแล้วล่ะ คำเว้าของเพิ่นนั่นน่ะแม่ เอาจั่งใด อันข่อยสิว่าโอเค อันมึงบ่ต้องบอกกูว่าเอโคโอเคอีหยังดอก แน่ มึงเว้าคำเดียวว่ามึงสิตกลงเอาบ่เท่านั้น เอาแม่ใหญ่นี่แม่ ก็ยังว่าโอเค โอเค ก็ยังว่าเนาะ อีหยังเอโค กะโอเคนั่นล่ะแม่ เขาแปลว่าตกลงภาษาอังกฤษ เอ้า มึงเว้าอยู่นี่มึงตกลงเอาเหรอติ อ่ะ ก็ตกลงต้องก็คิดออกนะเนาะ โอ้ย ตกลงก็บอกว่าตกลงมาเอเคเอโคอยู่ นั่นล่ะ โอเคนั่นล่ะ เพิ่นว่าตกลงนั่นน่ะแม่ ดี โอ้ย แม่ เบาหวานแม่อ่อนลงวบวบ ข่อยเหลือโตนเจ้าก็ย้านเบาหวานความดันเจ้าขึ้นสำหรับแม่ นั่นล่ะ คันฮักแม่ก็ตามใจแม่โลดหวานเอ้ย จ้า เอาแล้วก็แล้ว นี่ก็แซวบ่มีหลักดอกลูก บัดเสียว แม่น บัดบ่มีคนมัก บัดเสียวบ่มีจอด เออ มันถือความเจ้าเบิด น้ำขึ้นให้เฝ้าตาก คันจังซั่นลูกเอ้ย ดีแล้วล่ะ เตรียมเนื้อเตรียมโตเด้อหวานเด้อ เดือน 4 เพ็งล่วงใหญ่ อีนางต้องได้แต่งงานละลูก อุ้ย บ่ต้องห่วง จัดงานใหญ่ๆ โลดเนาะแม่ แม่สิออกไปบอกเพิ่นยาคู่ก่อนเด้อ เออ ไปซะแม่ เพิ่นก่อน ดูเด้อ เตรียมเนื้อเตรียมโตโลด จ้า สิไปหาเก็บใบบัวบกมายองไว้ถ้าเจ้ากินดอก ดีใจจังเอ้ย ดีใจจัง ฮ่าๆ น่ะ ทั้งเต้น ทั้งปีบ ทั้งโห่ไปละบัดนี้แม่ใหญ่เอ๋ย เมื่อยายจะดาได้ทราบว่าปีนี้เป็นปีมะโรงแล้ว ก็ตรงแนวกลับสู่วัดเพื่อเร่งรัดให้จารย์ครูลาสิกขามาเอานางหนูไปเป็นภรริยา พอไปถึงวัดแล้วก็จึงเอ่ยเรียกยาคูออกไปว่า ไปไสละยาคู คือมิดคิรีแท้บัดนี้ โอ้ย อันแม่จังหันก็บ่ทันมาจักคนตัวนี้แม่ อันยาคูเอ้ย ยูคา ยาคู ยาคู เอ้ย อยู่นี่ละออกตุนเอ้ย มาหยังน้อ กลับมาหยังอีก มาเอาถ้วยวอตุนติ เณรกล้วยหาไว้ให้แล้วล่ะเด้อ เอาหยังสิมาเว้าเรื่องถ้วยวอตุนวอตินอยู่หั่นนี่ แม่นหยังซั่นน่ะ มาสิลืมไว้แท้ลูก อันแม่กลับมาเรื่องปีเรื่องเดือนกลับมาบอกตัวลูกหลาน โอ้ เอาว่าจังใดออกตุน ยาคู แม่ไปถามเบิดแล้ว เฒ่าบ้านเฒ่าเมืองปากใดก็เว้าคำเดียวกันเบิด ปีนี้เนี่ยปีมะโรงแท้ สึกถ้าแม่ห้ามเจ้าอยู่ซั่นตัวลูก เออ ปีมะโรงแท้ๆ ให้สึกแม่ห้ามอยู่ดน นาน หูแตกบ่ได้ยินตี เออ ปีมะโรง ตี สัญญาคือสัญญา โอ้ มาทวงสัญญาให้ก็ไทธนาวุฒิแท้หั่นเนี่ย นังสิมาเว้าเรื่องถ้วยเรื่องชาม ว่าตอกว่าตุนว่าตินอยู่ เออ อันเรื่องถ้วยมันของตายอยู่แล้วล่ะลูก มื้อนี้ ตี ถ้วยก็สิเอา นั่น เจ้าของถ้วยก็สิเอา โอ้ เอาควบสองเลยติ ยาคูเรียนผูกก็ต้องเรียนแก้เองเด้อ เออ เขาตกจิกเขาคายหลอกลวงแม่บ่ยอมเด้อ เดี๋ยวจะรู้ว่าตุ่นมีจริงนะ จะบอกให้ โอ้ มีการขู่ไว้อีกตัวเนี่ย ลองเบิ่งซะเลย เอา จังซั่นสิเว้าเรื่องปีเรื่องเดือนให้ฟังเด้อออกตุนเด้อ จ้ะ สึกซะ อย่าอยู่ให้คนเว้าดนแล้วเถาะ เพิ่นว่าอีหยังเดี๋ยวเนี่ย อุ้ย คันบวชดนหวังเว้าหวังว่าตัวลูก ว่าจังใดคันบวชดนแม่ออกตุน คันได้ 4-5 พรรษาไปเพิ่นน่ะมีคำเว้าโลดดอก เออ เจ้าหัวสึก เจ้าหัวฮู้ เจ้าหัวอยู่ เจ้าหัวหมา เอา เจ้าหัวคู เจ้าหัวซา เออ ล้วนแต่ มหาทั้งนั้น ฮะ เจ้าหัวคู เจ้าหัวซา ล้วนแต่มหาทั้งนั้น เพิ่นว่านั่น มันแม่นบ่ อันลองเอาหอหีบมาไว้หน้ามอมาเบิ่ง นั่นล่ะ ในตัวเขาบอกเขาว่าโดนแล้วเถาะลูก เออ สึกซะ หามื้อหาเว็นแม่ก็บ่เร่งรัดพัฒนาปานใด เอา ดอก ซั่นสิหามื้อหาเว็นให้เด้อออกตุนเด้อ จ้า แล้วบัดนี้นา ยินคำจาแม่ออกเฒ่า ยาคูเหงาปานผากกายนา โอ้ย ฟ้าวออกเอ่ย เผยความใน ตอบสำนวนแม่ออกเฒ่าผู้หมายได้ เฮ็ดลูกเขยนา ฟังก่อนเด้อออกตุนเด้อ ให้ขอถออย่ามากวนนา ขอให้นวลด้วยผงศีล อย่าสินวลด้วยผงแป้งนา ถืกหรือแพงเอาแดงไว้กะยังไคกว่าสีอื่นนะ เป็นชาวพุทธอย่าได้ลื่นของขนานเพิ่นบ่เตี้ยง สิเป็นเบื้อง บาปน้ำนาออกตุนเด้อ อาตมานั้นดอกนาสิขอมอบชีวากายนา ถวายองค์พระสัมมาศาสนาจึงเบิดสิ้นนา ตราบใดศีลบ่หมองคล้ำอีก หลักธรรมบ่หมองหม่นนา หลักคำสอนทศพล 84,000 ยังโจกโกงบ่หมายโคง ไว้ใส่โยมนา ออกตุนเด้อ สิว่าอาตมาต้มแม่นสิลาบบ่ตายโหงนา ปีมาลงก็คือตายดอกแน่งนอนในโลงนั้นนา สิมาขันว่าปีนี้ปีมาลงบ่ถืกนิมนา ละปี 12 กันละสีนา อาตมาบ่นับเนื่องมันเป็นเรื่องแห่งพวกพราหมณ์นา โอ้ย เพราะฉะนั้นขอบอกย้ำลงบ่แม่นดอกลงงูโหสาติลงตีจากกะแม่นตายดอกไว้เมียนนา อย่ามาเวียนกะตามถอนสาวนาดอนยังไงความนา ละทางสิสึกไปเป็นผัวนา สาวหวานใจคันลูกเจ้า อย่าไปว่านา บาปสิกินเจ้านั้นดีนา อ่องนาตุนเอ โอ้ละโอ้ โอ้ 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 โอ้ย น้อ น้อง ออกตุนเอ้ย อาตมาขอบอกย้ำลงบ่แม่นลงงูเด้อ ฮู้สาติลงที่จากกะแม่นตายดอกไว้เมียน อย่ามาเวียนกะตามถอนสาวนาดอนยังไงกลัวออกตุนเอ้ย ทางสิสึกไปเป็นผัวสาวหวานใจลูกเจ้า อย่ามาเว้าให้เมื่อยค้างเถ่าแม่ออกตุนเอ้ย ปีมาลงที่แม่ออกตุนเว้านั่นผัดแม่นลงล้อเรือเด้อ แต่ว่าปีมาลงที่อาตมาว่านั่นคือลงล้อลิงได้แก่ตายกับเหลืองผ้า ฮอดปีนั่นละอาตมาจั่งค่อยสิสึกแม่ออกตุนเอ้ย คันแม่ออกตุนกับลูกสาวถ้าได้ก็ให้ถ้าเอาเด้อออกตุนเด้อ ได้ยินบ่ออกตุน อ้าว ยาคู เป็นหยังคือเว้าว่าปีมาลงล้อลิงล้อเรือจั่งซั่นลูก เอา อาตมาคือหลายโลงแท้หานี่ ออกตุนเอ้ย ปีมาลงที่แม่ออกตุนเว้าแม่ออกตุนเข้าใจนั่นก็คือสระโอล้อเรืององูเด้อ แต่ว่าปีมาลงที่อาตมาว่าก็คือสระโอล้อลิงงองู เว้าง่ายๆ มื้อใดอาตมาภาพตายนอนในโลงยามใดจั่งค่อยมาเอาไปเป็นลูกเขยเด้อออกตุนเด้อ หา หามื้อแล้วบอกมื้อแล้วเข้าใจเอาซะเด้อบัดนี้เด้อ ยาคูเป็นหยังจั่งเว้าจั่งซี้ มาเว้าปะเล่นปะเด็กน้อยเล่นเฮียนน้อย เอา จะหานี่ สิเว้าเล่นจั่งใด เฮือจะว่าตายนอนอยู่ไส คันบ่นอนในโลงออกตุน อันหมายความว่ายาคูเว้าแบบนี้มาตั๋วผู้ข้าซื่อๆ ติซั่น ก็บ่ได้ตั๋วเด้ล่ะออกตุนเอ้ย โลงคักๆ โลงแน่ๆ โลงแท้ๆ ก็แม่นโลงโตนี่ล่ะออกตุนเอ้ย ยาคูเว้านี่บ่แม่นโลงปีโลงเดือน เออ หมายความว่ายาคูนอนตายในโลง ถูกต้อง ยามใดนั่นจั่งค่อยมาเอาไปเป็นลูกเขยว่าติ เออ อันยาคูเอ้ย เว้าอีหยังก็ซ่างบ่คิดบ่อ่านเนาะ เป็นหยังจั่งเขาสิมาให้ผู้ข้าเอาคนตายไปเป็นลูกเป็นเขยจั่งซั่น เออ ปูปลาหน้าน้ำตายังเฮ็ดปลาแดกขี้ร้ายได้บ่เสียหาย แม่น อันยาคูตายแล้วนี่มันถกหนังออก ตกเป็นผูดขายคืองัวคือควายได้บ่ อ้าว เป็นหยังจะมาบอกผู้ข้ามาเอาคนตายจังซั่น ผู้ข้ามักคนเป็น บ่ได้มักคนตายเด้อ ออกตุนเอ้ย ถึงสิปันพูดบ่ได้คืองัวคือควายก็ตามละ คำเว้าแม่ออกตุนคือว่าอยากได้อาตมาไปเป็นลูกเป็นเต้าคักแท้ ฮอดปีมะโรงแล้วนั่นออกตุน ปันพูดบ่ได้ก็ไปใส่โลงแก้วไว้ถ้าเบิ่งเทิงเฮือนก็ได้ตั๊ว เอ้ย บ่มาสอนซ่อนหัวปอดมันเด้อ เฮ้ย มีแต่ไฟสิตำคอมันโลด บ่ฮักกันจริงตั๊วเนี่ย ฮักก็ฮักคนเป็น บ่ได้ฮักคนตาย แต่มันมีประโยชน์หยังจัง บ่เป็นหยังดอกออกตุนเอ้ย แม่ออกตุนสิไปจูดไปจีบไปเผาทางใดอาตมาก็บ่ว่าดอก คันฮอดปีมะโรงคืออาตมาว่านั่นเด้อ ยาคูเอ้ย คันสิเว้าจังซี่ก็คือบ่บอกผู้ข้าตรงๆ โลด แม่เอ้ย อาตมาคือสิบ่ได้สึกดอกแม่ เออ สิตายคาผ้าเหลืองดอก เว้าส่ำนี้ผู้ข้าก็เข้าใจเด้ล่ะ เป็นหยังจังมาตั๋วผู้ข้าแล่นหลบไปหลบมาจนว่าเบาหวานขึ้น ห่วย เห็นผู้ข้าเป็นหัวเล็กน้อยปานนั้นติ สมาเว้าคือแท้ ห่วย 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 คันเป็นเบาหวานอย่าลืมเด้อ ยูริมิโกะเด้อ ออกตุนเด้อ ยูริมีหยังก็เสาบ่อยู่ดอกตอนนี้ ห่วย เพราะมันขึ้นแล้ว โอ้ แสดงเบาหวานขึ้นผิดปกติอย่างฉับพลันแม่นบ่น่ะ ออกตุนเอ้ย คือว่าจังซั่นเดี๋ยวนี้แม่ออกตุน เว้าแบบนี้ มาเว้าแบบพระพระตั๊วนี่แหม เออ ก็เว้าแบบพระพระนี่อย่าหลุยเด้อ โอ้ย เหลือใจเสีย กูมาซังพระหลายเสียเนาะบัดนี้ สิซังจังใด เพิ่นก็ยังว่าฮักกันไว้ดีกว่าซังกัน ผูกสัมพันธ์ไมตรีต่อกันเอาไว้ซะเถาะออกตุน บ่ผูกบ่เผิกหัวปอดมันเด้อ คันมันสิเว้าตั๋วปานนี้ เอา แม่มันเนี่ยมาว่าจังซั่นเนาะ เหลือใจเสียเนาะ มันกูมาเกลียดให้พระหลายเสียเนาะ หน้าผากลาวคือเป็นรูปสีหยุดหยุดยัดยัดจังซั่นล่ะบัดเนี่ย คือเป็นคิ้วเสม็น คือเป็นหยุดหยุดยัดยัด บ่แม่นเมาหมากติ หือสูนล่ะฮะเนี่ย เบิ่งหน้าข่อยก็แม่นแม่ใหญ่ มันคือเป็นจังซี่หั่นนี่ เห็นบ่บุ มันเป็น บ่แม่นข่อยสูนแล้วติหั่นนี่ มันคือเป็นหยุดหยุดยัดยัดจังซี่หั่นนี่ บ่แม่นเมาหมากติ บัดนี้นะ โอ้ย ยายชราเฒ่า เกาหัวหยอง เอา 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 เอิ้นดัง แม่มันค้ำแอวปานเลข 4 ชี้หน้าข่อย โอ้ย ปานทางเข้าวัดป่า ถ้าบ่มีสัจจะ เอาออกน้ำขุ่นๆ เสียดายเข้าที่ส่งเสียเด้อน้อง แม่มันเนี่ยเอาคักๆ เสียดายฮอดเข้ามาจังหันแม่ใหญ่เอ้ย เออ ตุนบ่ยอมเป็นเนื้อให้พระฟักตามสบายดอกเด้อ เออ เห็นเอาไม้จังมาบาดแห่งทรงสิเป็นก้าว ระวังเด้อ ระวังหยัง ระวังขาวสิถึกมือ เออ แพ้สีเหลืองถึกไฟกินแน่เด้อ เออ คันฮอดปีมะโรงบ่ว่าสีเหลือง สีแหล่ สีสิว ถืกไฟกี่เบิดละออก โอ้ย มีสัจจะแน่ติ ลูกผู้ข้าบ่อยากได้ ลูกผู้ข้าบ่อยากได้ อดตาเขียวจนว่า โอ้ เด้อน้อง มื้อเช้าคือบ่ว่าจังซี่เนาะ ละยาคูเอ้ย เออ ละคอยจะเบิ่งโลดถอดเอ้ย ยาคูเอ้ย คันผิดหวัง เป็นหยัง เสียหยังอาตมาเนาะ รับรองดังในทางเสียอย่างแน่นอน นิมนต์เมีย โอ้ มาสิอาฆาต ละออกบ่แค่อีหยังจอย เออ นะ ตนบ่แค่อีหยังพ่อน้อย สิคอยผ่านทุกก้าว โอ้ บ่ธรรมดาตน โอ้ย ไผว่าเฮ็ดเป็นอย่างทางวอดตนนี่บ่งอ อยากเจอพ่อให้เบิ่งไปเด้อ เออ เอาด้วยเล่ห์นั้นบ่ได้แนวสู้ต่อก็คือคน คันบ่ได้ด้วยมนต์ก็ ก็สิเอาได้คาถา จนหากินควายตู โอ้ บ่ธรรมดาตัวเล่น ละมนต์อยู่ไปโลดตอนนอนสำบายเบิ่งทางล่าง โอ้ย อีกบ่โดนพ่อข้าต่างกะสิจูงคันดอกไม้ ยามมันลาดอกอ่อน และยากูเอ้ย อันที่คำแม่ออกแจ้ง บ่แหนงว่าหาควรส่งดอกเด้อ โอ้ โพดละแม่ บ้านนี่คงฮู้จักดี ที่หมู่คนเนาะเขาฟัง เออ เพิ่นว่าจั่งใดออกตุน แล้วบ้านจานกองฮู้จักบ่ องค์ใดมาล้วนบาด แม่นแล้ว ไปรอแต่พระสิบกับบาดเหี่ยบ่สู่องค์ตัวเนาะ ก็ลองเบิ่งติ ลองเบิ่งหยัง เหลือยาคูเพียงองค์เดียว คันหนีจากบ้านนี่มอม เออ เอาเลยฟ้าให้ผ่าลง โอ้ เล่นของสูงเสียด้วยนะ อย่าฟ้าวผ่าเด้อฟ้าเอ้ย ให้แม่ตุนออกจากวัดภูขาซะก่อน จะค่อยนำลงมาโลดบัดเนี่ย โอ้ ย่านตายคือกันติ ลงมานี่นะ ให้มันแก่ทั้งพระทั้งโยมนี่ล่ะ เอา ยังบ่ไปผู้เดียวอีกอยู่ ขี่ตั๋วเก่งฮะ มาเหลือใจซะน้อย เอา มาหันข้างใส่กันคือปิ้งปลาแท้ละบุ เอาละยาคูเอ้ย เอ้ย ก็บ่เป็นหยังดอก เออ คันยาคูสิเว้าจังซี่ ผู้ข้าก็บ่มีคำเว้าต่อไป จ้า แค้นจะรอปันแค้นบ่คอยละ โอ้ มาฆ่าข้อ ฆ่าข้อพี่อ้ายสิมาคือหม้อนี่ มันบ่ฆ่าข้อพี่อ้ายสิ มันมาฆ่าข้อผู้ข้า ก็บ่เป็นหยังดอก เออ ยาคูก็ให้ถือว่าผู้ข้าบ่เคยได้เว้าคำหมู่นี้จักเทื่อเด้อ เออ เหยียบแต่น้ำย่ำแต่ตมไปซะ เออ ผู้ข้าก็สิถือว่าผู้ข้านอนหลับฝันร้ายไปครั้งเดียวเท่านั้น ดีละออกตุนเอ้ย คิดได้จังซั่น ผ่านมาก็ผ่านไปแล้วออกตุนเด้อ บ่ต้องไปคิดหยังหลายเด้อ ที่ผ่านมาก็สิถือว่าท่านให้หมามันกินไปดอก เอา นี่ อย่าให้อีตุนเครียด เว้าไปจังซั่นล่ะฮะเนี่ย โอ้ คันเครียดมาละเว้าไปทั่วได้แม่ออกตุนนี่เนาะ ก็สิกลับบ้านไปละ เออ ข้าบ่มีคำเว้าต่อไป อ้าว บ่เป็นหยังดอกออกตุนเอ้ย อีตุนก็มีสัมมาคารวะคนหนึ่ง ไปลามาขอก็สิขออวยพรให้ยาคู เอา อวยพรให้อาตมาแหน่ออกตุนเอ้ย แฮ่งเจ็บไข้ได้ป่วยอยู่นี่เนี่ย คอแหบคอแห้งอยู่นี่ออกตุน โอ้ย ก่อนสิกลับคันเต้าโค้ง ขอเอิ้นสั่งอำนวยพร เออ อยู่ดีมีแฮง นอนหลับฝันดี ฝันได้โลกติดเลขตัวดี อย่าลืมบอกกันเด้อออกตุนเด้อ เลขเด็ดนั่นน่ะ นิมนต์นอนคันไหลตาย เอา โอ้ย ไหลตาย ห่วย นั่นทอเด้อลูกเขยแก้ว เดี๋ยว เดี๋ยว หยุด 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 หยุดซะก่อน ผู้ข้าสิกลับบ้าน อย่าฟ้าวกลับ มีอีหยังสิเว้ากันอีก แม่นเว้าถืกคือเว้าผิดเดี๋ยวเนี่ย เว้าหยังถืกหยังผิด โอ้ย คือว่าสิให้พรอาตมา มันให้พรหม่องใดซั่นเด้ เอาก็ให้พรดีปานนั้นตั๊ว ให้พรดีหม่องใด นิมนต์นอนไหลตายนั่นแหม ผู้ใดว่าไหลตาย แม่ออกตุนนั่นล่ะ เว้าเบิ่งหนึ่งหั่น อันยาคู เออ ซี้หน้าซะเถาะ อย่ามาซี้หน้า บ่แม่นทางเข้าวัดป่าเด้นี่ เป็นหยังจะมาหาเรื่องผู้ข้าจังซี้ ผู้ข้าบ่เคยได้เว้าคำนี้จักเทื่อเด้อ บ่ได้ว่าจังใด กับอีกหม่องหนึ่งแสลงหูแฮงแฮงบ่หั่น อีหยัง นิมนต์นอนไหลตายเถาะเด้อลูกเขยแก้วพะนะ เอากูขายปากพระซะบ่หึ แม่นผู้ใดเป็นลูกเขยเจ้าซั่นนี่ มีแต่พระเด้อ บ่มีลูกเขยคนเด้ออยู่นี่ ผู้ข้าบ่เคยได้เว้าคำหมู่นี้จักเทื่อเด้อ บ่ได้ว่าจังใด อาตมาได้ยินอยู่ว่าหั่น ออกตุน อย่าเด้อ อย่ามาหาเรื่องเด้อ เอา คันแม่ออกตุนบ่ได้ว่า จะว่าจังใด เอาลองเว้าเบิ่งเอา ผู้ข้าว่าจังซี้ ว่าหั่น เออ เอาว่าเบิ่งเอา หาข่อยหูฝาด โอ้ย ก่อนสิกลับคันเต้าโค้ง ขอเอิ้นสั่งอำนวยพร เออ อันนี้ก็แม่น นิมนต์นอนยังสำบาย เอา สำบาย นั่นทอเด้อ ยาคูแก้ว เว้ย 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 หน้าบ่อายน้ำลายบ่ถม เขาว่าจังซี่ เข้าใจบ่ แม่นผู้ใดตั้งชื่อให้มาตั้งถืกแต่ตุนว่าได้แหม อย่าเด้อ อย่ามาหาเรื่องเด้อ ปาดโธ่ ดินแห้งปานใดก็หม่นไปได้เนาะ เห็นว่าเป็นพระเป็นเจ้าสิเว้าหยังก็เว้าได้เด้อ เออ พระเขาคนเฮ็ดคือกันเด้อ เออ ตายเป็นคือกันเด้อ ปีมะโรงพุ้นล่ะ โอ้ย เพิ่น คันได้ที่เพิ่นเป็นจังซั่นตั๊ว ว่าเจ้าของคักแล้วเนาะ เออ เจ้าหัวตะตะเบิ่งได้เนาะ เออ นั่น คันลงก็กินส้มหัวหยองโลดเด้อ อย่าพลาดเด้อ กับลาวแม่ออกตุนเนี่ย โอ้ย แม่เฒ่าขอลาแล้ว หยุดเดี๋ยวนี้ หยุด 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 โอ้ย จะแม่นเสียงน่ะมันเบรก ปาดโธ่ แม่นหยังอีกบัดนี้นะ กูสิขายปากโยมซะบ่หั่นเนี่ย เอ้า ผีหน้าพาเว้าติ แม่นหยังอีกผู้บัดนี้ จังใดเจ้าก็กล้าเว้าเต็มปากคักแท้ แม่เฒ่าขอลาแล้วว่านี่แหม เอ้า ผู้ใดว่าวะ โอ้ย กะเจ้านั่นล่ะว่าหว่างหนึ่งหั่น ไผว่า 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 ฮะ ว่าหยังคือกล้าเว้าเต็มปากเต็มคำคักแท้ เอา พวกเขาเว้าอีหยังผิดอีก แม่เฒ่าขอลาแล้ว วันนี้เจ้าเป็นแม่เฒ่าไผ ไผเป็นลูกเขยเจ้าเดี๋ยวนี้ เอ้า ข่อยว่าจั่งซั่นติแม่ใหญ่ ถามแม่ออกเบิ่งติ เพิ่นนั่งอยู่เนี่ย แม่นบ่ใหญ่ บอกลาวโลด ติแม่ บอกเขาโลด ถ้าข่อยลืม โอ้ย กูมาเครียดให้ปากเจ้าของแท้เนาะ ว่าใหม่เดี๋ยวนี้นะ ว่าใหม่ก็ได้ว่า ความเก่าความหลังมันฝังใจซื่อๆดอกยาคู ว่าใหม่ก็ได้ ว่าโลด แม่นข่อยสิว่าไปหม่องใดล่ะแม่ใหญ่ ก่อนข่อยคือไปนี่ เอา อัตตาหิ อัตตโน นาโถ โอ้ย แม่ อย่าหลุยนะ โอ้ย ก็ให้ว่าซะก่อนแหน่ โอ้ย โอ้ย แม่ ออกขอลาแล้ว ออกแป๋วคือเก่า อย่าไปหาหม่องไปบ่ได้แม่ใหญ่ ข่อยลืมอัดแป๋วไว้แม่ใหญ่เอ้ย ออกแป๋วดังวะนี่แหม ตุนซะอยาก ตุนซะอยาก โอ้ย แม่ออกขอลาแล้ว คันตรงลงให้บอกข่าวแน่เด้อ เออ มื้อใดอาตมาตายนอนในโลง เพิ่นประกาศบอกข่าวดอกเด้อ แม่สิให้ลูกสาวดัดผมร้อนคันไว้ถ้าบ่นานจะได้แต่งงาน ละเว้าให้ฟังเสียงส่ำนั้น บ่ไหวหวั่นคนนินทา ด่าโลดเด้อคนฟังเอ้ย คันซังข่อยตุนบ่แคร์หยังจำ กรรมกะกรรมยอมมองเศร้า บาปกะเอาเนากะสร้าง เดินบ่สุดมัคคาทาง บ่มีทางสิสาวโคต้องเดินนานนะ เลงเสมอขอลาเดิน เออ พระลูกเขยแล้วล่ะนา เอา นี่ ยังบ่ลืม ลูกเขยปอย เออ บ่สมควร โอ้ย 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 เมียน้อย โอ้ย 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 เมียน้อย เดินนอน ฝากไว้ก่อนยาคู คันพระสิเว้าส่ำนี้ ผู้ข้าก็บ่ได้งึดคือกันเด้อ เกิดได้ใหญ่มาจน 72 ปี โอ้ เฒ่าเติบแล้วตัวเนี่ย อีตุ่นบ่เคยเสียเปรียบคนจักเทื่อ ป๊าด ผู้เฒ่าอีหยังมาเก่งเลื่อนบ้านเพิ่นแท้ บัดสิเสียเปรียบ มาเสียเปรียบพระพ่อปานนั้น ขอบ่ถือใจซื้อแม่ใหญ่ สิ้นตอนหนาปลาตอนใหญ่ แล้วมาวัดดีดีตัวแม่ใหญ่ ย่านแต่พระบ่ได้สิแตกแดกหามัน โอ้ย เจ้าของอดสมอดสาจำหมกปลาซิวอยู่บ้าน ขมปานใดก็ว่าบ่ขม ย้อนคิดต่อพระ ยอมกินโดยความเต็มใจ เอา คันว่าเนื้องัวจังซี่ ก็บ่เคยพาลูกพาเต้าซื้อกินจักเทื่อ เอา ซื้อก็ซื้อมาวัดนี่ เจ้าของก็ไปกินป่นปลาทู โอ้เนาะ เอา แพงปานใดก็ได้ซื้อ กิโลละ 300 ก็ได้ซื้อไปให้กิน บัดเจ้าของน่ะปลาทูตัวละ 10 บาทก็ว่าแพง เอา เป๋ บอกอยากให้พระมันได้กิน เอา กินแล้วมันเป็นจังซี่บ่ มันเป็นจังซี่เบิดทุวัดบ่พระ บ่ เป็นแต่วัดบ้านนาม่วน ตำบลนายาว ประเทศลาวหม่องเดียวนี่ล่ะ ออกตุน บ่แม่นข่อยสิอกหักส่ำเฒ่าแล้วติแม่ใหญ่ โอ้ย คันเปิดเพลงนี้ขึ้นนี่เข้ากันมับเลยเนาะใหญ่เนาะ บ่สมแม่มัก มาเฮ็ดแม่คักแท้ลูก โอ้ย เสียใจเด้อ เอา เบแล้วฮะเนี่ย ไห้แล้วฮะเนี่ย โอ้ย อย่ามาไห้อยู่ในวัดได้ว่าออกตุน เห็นบ่เด็กน้อยมันยืน เพิ่นบ่อยากอายมันติ อายมันหยังมาเกิดรุ่นข่อยตัว เอา ไห้เลยแม่ใหญ่เอ้ย บาดนี่ เอา เบิ่งเอาเด้อหั่นนี่ บ่ไห้ดอกแม่ใหญ่ เอา คิดไปคิดมาแล้วก็ได้ แม่ใหญ่บ่มาจ้างค่าน้ำตาข่อย มันเลยไห้บ่ออก เลยไห้ฝืด โอ้ยเนาะ ผู้เฒ่าไห้ล่ะแม่ใหญ่ เทิงน้ำหมาก เทิงน้ำตาปนกัน แดงจึ่งคึ่งเอาโลด จัก บ่ไห้ดอกแม่ใหญ่ คิดไปคิดมาแล้วก็ได้ โอ้ยเนาะ นำทันบ่ อาสิมาเสียน้ำตาเรื่องขี้ปลาติ๋วพ่อปานนี้แม่นบ่ เออ เออ ไห้นำหม้อกระเบื้องแตก ยังสิได้ขั่วเม็ดบักขาม แม่นบ่แม่ใหญ่ แต่พ่อข่อยตายแท้ๆ ก็บ่มีน้ำตามันก็หยุดเนาะ โอ้ ลูกอีหยัง อันนี้แม่นผู้ใดเนี่ยเหรอ จะมาพ้อกันตัวเนาะ ไป เพิ่นยังว่า โลกนี้มันไม่เท่าใบคาม ติ โลกนี้มันไม่เท่าใบคาม คนสวยคนงามบ่มีแต่ยาคู เตะนั่นคือหัวผู้บ่อยากเด้อ ผู้ชายซื่อๆ โอ้ เตะเอานำหม่องใดก็ได้ ภาษาผู้ชาย บ่อึด เตะเอานำเครื่องหัวก็ได้ ถืกลวดหนามป่วยปีในแม่เนาะ บ่ต้องมาสาดมาแซงผู้ข้าอีกก็แล้วแต่ผู้ข้า ยาคูเอ้ย ผู้ข้าสิบอกตรงๆ แม่นหยัง คันสิคิดว่าผู้ข้าอยากได้คนไปเป็นลูกเขยน่ะ เสียใจ เด้อ แม่นหยังซั่นน่ะ คันคิดว่าบ่มีเงินฝากแน่ละ จ้าง อีตุ่นก็บ่ซ้ำเลี้ยงตาเบิ่งดอก ให้ไปเห็นเงินฝากข่อยแต่ยามใด ยามใดก็ซ่าง ตอนนี้มันบ่มีคุณค่าแล้ว แถมให้อีกก็ยังบ่เอา โอ้ บ่มัก เอาละยาคู ว่าจั่งใดออกตุ่น บ่เป็นหยังดอก คันมาจั่งซั่นผู้ข้าก็สิกลับบ้านเท่านั้นล่ะ เออ บ่มีอีหยังสิเว้าต่อดอก นั่น ยาคู แล้วผู้ข้าสิขอสาบานตนไว้เลยเด้อ ฮะ สิขอสาบานตนต่อหน้าต้นบักม่วงนี่ล่ะ ว้าย สาบานเขาเจ้าก็สาบานต่อหน้าพระหน้าเจ้าซั่นตั๊ว บ่สาบานดอกต่อหน้าพระ ซ่างมันขี้ตั๋ว เอา บ่มีสัตย์มีศีล มันบ่คือบักม่วงต้นนี้ ฮอดฤดูกาลมา มันยังออกดอกออกหน่วยให้กิน เออ มันยังมีคุณซื่อสัตย์กว่าพระลางองค์อีก โอ้ มีการว่าพระผู้ลางองค์อีกพุ้นเด้เดี๋ยวเนี่ย ผู้ข้าสิขอสาบานโตต่อหน้าต้นบักม่วง เออ นับตั้งแต่มื้อนี้เป็นต้นไป แม่นจั่งใดออกตุน พวกข้าสิบ่ขอมาเหยียบวัดนี้อีกต่อไป โอ้ มาเว้าคัก จำไว้ เว้าแน่แท้ห่าเนี่ย ตายก็สิบ่มาเผานี่ติ ตายก็สิบ่มาเผาวัดนี่ โอ้ เว้าพระวานหามเจ้าของไปถิ่มได้แท้ มึงอย่าหวังว่าจะกินเงินบังสุกุลนำกูเถาะ พระวัดนี่ก็สิบ่มน โอ้ มันสิเครียดแฮงแท้เนาะห่าเนี่ย ฝากไปก่อนเด้อยาคู เออ ฝากไว้ก่อนเด้อ วันพระบ่มีแต่มื้อวันศีลดอก เออ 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 ตุ่นโตนี่ขวยบ่อ้น บ่เห็นส้นเงินห้อยมันดอกเด้อ ยังสิหมุนต่ออยู่ว่าซั่นเถาะ ฝากไว้ก่อนนะ บักโอฬาร โอ้ บัดสิไปแม่ เอามา เอาไป เอานี่กะตาจังหันขึ้นศาลา ถ่าแม่ออก ถ่าหยาดน้ำรับพรตะโดนแล้วเด้อ บ่ต้องที่แตกแดกห่ามันดอก เอา ให้หมูให้หมากูกินมีคุณกว่านี้ กูบ่เอา กูบ่เอาอีก บุญวัดนี่กูบ่เอาอีกแล้ว เอา ไปแล้วไง ตัวกูคักแดกตัว ถือกะตาหมากไปแล้ว จักว่าหาบกะตาหมากกะตาจังหันซ่ากันไปละบาดนี้ เป็นนำอีห่าอยู่เฮียนนั่นแหละ มันบ่พร้อมกูอยู่ เทิงไห้เทิงจ่มเทิงย่างเว้าไปแล้วหั่นเนี่ย เมื่อความหวังไม่สมมาตร ยายไม่อาจนิ่งอยู่ไหว รีบกลับไปสู่บ้านของตน ไม่แจ้งเหตุผลต่อลูกสาวแต่อย่างใด เกิดเจ็บไข้กะทันหัน นอนตัวสั่นเหมือนลูกนกตกน้ำ อาการปางตายเท่ากัน ก็มีนักการักทั้งนั้นแล โอ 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 พนวติ สันดอกว่า โอ ว้าย ว่าจังสั่นเนาะ แม่ใหญ่ เอ้า ตาจังหันคือไปทางหนึ่ง ตาหมากคือไปทางหนึ่งเนาะบัดนี้ เอ้า ล้มลงแล้วบัดนี้ เอ้า ฮ้องแล้วบัดนี้ อ้าว เป็นหยังเนาะบัดนี้เนาะ อีแม่ข่อยมาตะวัดตะวากคือเป็นไล่ตังแต่แม่ใหญ่บัดนี้ แม่ แม่ บุ๋ย เอิ้นก็บ่ปาก มีแต่ฮ้องแต่ค้างบัดนี้ แม่ เจ้าเป็นหยังเดี๋ยวนี้แม่ แม่ ห่วย โอ้ย บ่คือแล้วแม่ใหญ่บัดนี้ บ่คือดอกเด้อบัดนี้ ข่อยว่าไปทางเพิ่นแล้วล่ะบัดนี้ โอ้ย แม่นไปเฮ็ดผิดเฮ็ดพลาดหยังมาเนาะบัดนี้เนาะ โอ้ย ลาวมาตะวัดว่าสิพาลาวไปหาหมอ บ่คือดอก ข่อยว่าแม่ใหญ่ อันโรคแนวนี้ข่อยว่าบ่แม่นโรคถืกกับหมอดอก สงสัยสิโรคถืกกับพระว่ะ บ่ได้ดอกแม่ใหญ่เอ้ย ก็คิดเห็นแต่เพิ่นยาคูอยู่วัดเท่านั้นล่ะ บ่ได้ดอก หวานใจนั่นสิออกไปหาเพิ่นยาคูจ่อยอยู่วัดอยู่วา ไปนิมนต์เพิ่นนั่นมาเบิ่งอาการของยายตุ่นก่อนนา บัดนี้จะขอย้อนกล่าวถึงสาวหวานใจอีกครั้งหนึ่ง หลังจากเห็นมารดาเกิดป่วยไข้กะทันหัน ก็คิดหวาดหวั่นว่าแม่จะเป็นอันตราย จะถามสักเท่าไหร่แม่ก็ไม่ยอมพูดจา เมื่อจนปัญญาจึงไปที่วัดเพื่อแจ้งรหัสให้สมภารวัดทราบ พอไปถึงวัดแล้วก็ออกเอ่ยเผยวาจากับท่านสมภารขึ้นไปว่า ไปไสน้อบัดนี้น้อ สันจังหันออกว่าแม่นเขาจำวัดมิดอิ่มซิมแล้วติ หรือมื้อนี้วันอังคารลาวไปขายกาบกล้วยทางใดน้อ เอิ้นใส่ลาวก่อนแม่ใหญ่ เพิ่นยาคู เพิ่นยาคูอยู่วัดบ่น้อ เจ้าข้าอยู่วัดบ่ เอ้ย อยู่ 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 ตัวนี้แหม แม่นผู้ใดมาอีกเนาะ ห่านี่เนาะ มื้อเช้า นิมนต์ ก็แม่นแม่ใหญ่ตุ่น เปิดประตูออกมาแน่เจ้าข้า เออ เอา โอ้ย ไปจังใดมาจังใดเนาะสีกาเอ้ย แม่นสีกานี่อยู่บ้านใด ลูกเต้าเหล่าหลานผู้ใด เดี๋ยวนี้สีกามาจังใดไปจังใดก็เดี๋ยวเนี้ย โอ้ย อันไฟซะมาบังหน้ากันแท้หลัง เป็นจังใดหือ โอ้ย มาหาพระซื่อๆ ก็ได้ ติ แต่มาหาพระก็สิถามไปปานนั้น แต่มันไปอำเภอแท้ อ้าว ก็บ่คุ้นหน้าคุ้นตาเนาะ สีกาเอ้ย บ่คุ้นหน้าคุ้นตาว่าติเจ้าข้า โอ้ย ตัวดิฉันนี่ก็บ่แม่นบ้านทางไกลทางไกลดอกเจ้าข้า ก็บ้านนามนนี่ล่ะ ติ ลูกหลานบ้านเฮาตัวนี้เนาะ แม่น ก็ลูกหลานบ้านนามนนี่ล่ะเจ้าข้า โอ้ พวกข้าชื่อว่าหวานใจ คุ้นๆ หูอยู่ดอกชื่อเนี่ย เอาสิบ่คุ้นหูจังใดเนาะ พวกข้าก็เป็นลูกสาวแม่ตุนนั่นเด้เนาะ ลูกผู้ใดก่อน ลูกแม่ตุน ลูกแม่ออกตุน เจ้าข้า เอา เดี๋ยว จะฟ้าวเด้ ขันดอกไม้เข้ามาใกล้บัดนี้ คือถอยออกสิเข้าห้องจังซั่นเนาะบัดนี้ โอ้ย เป็นหยังคือทรง เนาะ ตื่นแท้เดี๋ยวนี้ ตื่น คันว่าเป็นลูกแม่ใหญ่ตุนล่ะ เป็นฮูปสีตื่นตื่น ตื่นหยังเจ้าข้า ตื่นลูกตุน ว้าย ลูกตุนผู้ฮ้ายปานนั้นติ ค่อยตื่นเดี๋ยวนี้ โอ้ย เอา ว่าจังใดก่อน โอ้ย สีกา ก็นิมนต์ นิมนต์แน่เจ้าข้า ฟังซะก่อนเถาะ ฟังเหตุฟังผล เอา ฟังคำ เอา เว้าเบิ่ง ซะก่อน สินิมนต์ นิมนต์อันใดก่อนเดี๋ยวนี้ โอ้ย ที่มานิมนต์นี่ก็บ่แม่นหยังดอกเจ้าข้า แม่ดิฉันจักกำต้องแนวใดบ่ฮู้ที แม่ใหญ่ตุนเนี่ย แม่ใหญ่ตุนนี่ล่ะ โอ้ เป็น อยู่ดีๆ เกิดป่วยไข้แม่นถามได้ก็บ่จ๋า เจ้าข้า สร้างว่าแท้ จักแม่นแล้วเป็นแนวใด กลับจากวัดจากวาไปฮอดบ้านฮอดเฮือน ลาวบัดกะตาจังหันบัดไปทางหนึ่ง กะตาหมากบัดไปทางหนึ่ง ล้มลงมีแต่ฮ้องแต่คาง เอิ้นจังใดก็บ่ปากบ่ติงเจ้าข้า สร้างว่าแท้ มันแม่นอยู่ติเดี๋ยวนี้ สีกาหวานใจเอ้ย โอ้ ผู้ใดสิ มื้อเช้านี้แม่ออกตุนมาวัดมาวา ยังห้าวยังซื่นยังบานอยู่ นั่น กลับฮอดเฮือนฮอดซานแล้วจังซั่นจังใด จังเขาว่าเจ็บไข้ได้ป่วยเนาะ หานี่เนาะ เอา เนาะ มันก็เป็นอีหลีเนาะ สิบ่ตายก่อนได้ลูกเขยติหาเนี่ย เอา คือเว้าจังซั่นเนาะ บัดนี้เนาะ แม่นลู กะจักเหลวเนาะ คือเว้าทรงนั้นล่ะ เพิ่นยากกู ออกมาเว้าสู่อาตมาฟังเสียมนี่ติเดี๋ยวเนี่ย โอ้ แล้วบัดนี้นะ และยินอำจาดแถลงเย้ยละเฉลยความเอ่ยจากสูง อ้าวโยมเอ้ย หวานใจเกิดดอกปองเขินละ โทษตอนเด้อท่านเจ้าข้า ลาวนั้นบ่าต่างแต่ลาวละ แม่นตัวฉันนี่สิเว้าห้ามอันทัดจักเพียงใดละ ลาวบ่ฟังเนาะหวานใจ ถ้าเดียวเอ้ย นานลืมละ ถือว่าลาวกันเรื่องทั้งหมดเอ้ย ลาวนั้นก็เปิ้นอยากเอ้ย ชื่อว่าแม่ขัดพอ มันกับพ่อสำนันประคุณท่านอย่าเกี่ยงสา ละ ละสวมใส่ดินและฟ้าสิลงโทษให้ลาวเก็บนะ บีบขมาบเอ้ย กัดอับเล็บ ผู้กอกกำดอกคำเอ้ย ช่วง ตัวดิฉันก็วันน้อมละ ละมนไปดูอาการมารดาไทย โอ้ ความอายสัน เพิ่นอยากเว้ย ไปตัดเวรตัดกรรม ให้มารดาของผู้ข้านี่เด้อท่าน ท่านพระคุณละ ละหวานใจแสนว่าบุญบ่จักตีดอกทั้งหนละ ละโปรดลูกตนหญิงพลอย ห้ามไม่ตายเอ้ย ยานเป็นบาป ที่มารดา าผิดไปนานละ พอรับแทนเอ้ย หมดทุกสิ่งละ เพิ่นอยากเว้ยลาวนั้นบาปจริงๆ นะ เมื่อถือสากปากว่านั้น ถือมันดอกแก่นเสียนละ เพิ่นอยากเว้ยเมื่อลาวให้สองเส้นฉันสิแอวดอกมันนาละ ลามาให้ขอกามา ยกโอษฐานอาเมียนน้อม ขอแด่จอมสินซอย เทียราคาต่างมาอันเจียง เพิ่นอยากเอ้ยโปรดเมตตา พวกปลายเมืองสาธุชนแน่ต่อหน้า อย่าหมายข้าดอกทานเดียวนะ เที่ยวเอ้ยน้อง โอ้ย เจ้าผู้เขียวดอกใบกล้วยละ เฮละคนสวย อย่าเหยียบย่ำละ เพิ่นอยากเว้ยญาติทานเป็นผู้เกรง ในกรองธรรม จงยกกรรมและโทษให้ไม่มางละ แน่ตอนนั้นละเดือนละทานละพระ เพิ่นยากูเอ๋ย นิมนต์ไก่ในบ้านมึงอาการของแม่ตุนจะเข้าในทอ เล่ารถหมาวบ่จักเบยซ้ำว่าหนูตกน้ำนั่นล่ะเจ้าข้า เศร้า เศร้า เศร้าซะเด้อสีกาหวานใจเอ้ย แผนเฉพาะปานนี้อาตมาพ่อสิรู้ทันอยู่ดอก มันเป็นแผนของแม่ออกตุนแม่นบ่ มื้อเช้านี้แม่มาแล้วบ่เข้าท่า สวยออกมาก็เลยให้ลูกสาวมาแทน อย่ามาใส่แผนเถาะสีกาเอ้ย โอ้ย สิ หวานใจนั่นสิมีแผนมีเผินแนวใดน้อเจ้าข้า บ่ได้ตั้งจิตตั้งใจสิมาตั๋วมาต้มดอก เพิ่นยากูเอ๋ย หากหวานใจตั๋วต้มให้ฟ้าผ่าดินกลืนเด้อ นั่น พอเราขึ้นไปถึงเฮียนรถป่วยเลยบ่จ่าเว้าเจ้าข้า ติ บ่ได้มาตั๋วมาต้มดอก อันเว้าออกมานี่เว้าจากความจริงใจ เว้าความจริงอ้อยต้อยเสมอเล่นแม่นบ่มีดอกเจ้าข้า ว้าย มาว่าจังซั่นเนาะหั่นนี่สีกาเอ้ย เล่าเป็น เว้าเดี๋ยวนี้สิมามนต์อาตมาเข้าไปเบิ่งอาการของแม่ออกตุนว่าซั่นเถาะ นิมนต์ไปเมืองเล่าจักข้าวแน่ ว้าย อ่านเล่าเนาะ หนาวบ่จักเบยซั่นดอก โอ้ อาการนี่ไปทางเพิ่นละเด้เจ้าข้า คือสร้างว่าแท้ ย่านบ่มีแม่นำบ้านนำเมืองเพิ่นซั่นดอกเจ้าข้า มาเว้าเป็นตาเหลือตนแท้ เอาจังซี่ซะซั่นสีกาเอ้ย เอาจังใดเจ้าข้า คันว่าลาวเป็นแท้แน่นอน อาตมากะสิรับขันนิมนต์สีกาหวานใจเพื่อเข้าไปเบิ่งอาการของแม่ออกตุนเด้อสีกาหวานใจเด้อ นิมนต์รับขันซะเจ้าข้า เออ เอาเข้าไปก่อนเด้อ จังซั่นเจ้าเด้อ เอา คันจังซั่นหวานใจนี่สิล่วงหน้าไปก่อน ไปจัดเตรียมอาสนะหม่องนั่ง เอาไว้ให้พร้อมเรียบร้อยเนาะเจ้าข้า หวานใจไปก่อนเด้อเจ้าข้า ว่าสิบ่ไปดอกแม่ใหญ่ คิดไปคิดมาก็เหลือโตนซาดเนาะ เมื่อได้ฟังสีกาเล่าอาการของผู้เป็นมารดาเช่นนั้น ย่ากูจ้อยก็อดกลั้นความสงสารไว้ไม่ได้ จึงไปสู่บ้านของทายิกาตนตามที่ลูกสาวของทายิกาตนขอร้องก็มี ณ กาละครั้งนั้น โอ้ย เสียงอีหยังล่ะฮะเนี่ย ฟังเอาโลดบรรยาย ผู้ใดเป็นหยังอีกน้อฮะเนี่ย ว่าแม่นผู้ข้าปากเป็นเด้เจ้าค่ะ มันเป็นอีหลีเด้ตอนนี้ โอ้ย มีแต่นอนแล้วก็ฮ้องแล้วก็คางอยู่จังซี่ล่ะ มาตะวัดตะว่าเมืองเอานั่นเถาะ อันนิมนต์นั่งก่อนเด้อเจ้าค่ะ แม่นย่อมหยังล่ะฮะ เอา ผู้ใดสิเฮ็ดหยังเพิ่นล่ะ โอ้ย แม่ โอ้ย แม่ โอ้ย ตีนสินก็ว่าเอาบัดนี้ อ้าว แม่ โอ้ย เจ้าสิมาไหว้หวานใจเฮ็ดหยัง หวานใจเป็นลูกเจ้า เอาแม่ใหญ่นี่แม่เอา บ่เอาอีกแล้ว โอ้ย บ่ได้สติ บ่ได้สตังค์ดอกเด้อ ลักษณะนี้บ่เข้าท่าแล้วล่ะ ต้องฮ้องใส่ลาวซะก่อน หาลาวฟื้นคืนสติ บ่เอาอีก แม่ แม่ บ่เอาอีกแล้ว อีแม่ ว้าย เสียงข่อย โอ้ย แม่ โอ้ย โอ้ย อยู่ทางพี้ หวาน จ๋า หวานใจ จ๋า หวานนี่ล่ะแม่ บ่แม่นผู้ใดดอกลูก ซอยแม่แน่ลูก ซอยแม่แน่ เอ้า จะสิให้ซอยแนวใดล่ะแม่ สิให้หวานซอยแนวใดเนาะ กูตายแล้วติหวาน บุ๋ย ตายจังใด คันเจ้าตาย เจ้าสิได้มานั่งเว้ากับหวานใจติแม่ คันกูบ่ตาย มึงมนต์พระมาหยังซั่นนะ เอา เห็นกันแล้วตัวสั่น แม่ ข้อยเห็นอาการเจ้าบ่ดี มาตะวัดตะว่า มีแต่ฮ้องแต่คาง ก็เลยคิดบ่ออกซั่นดอกแม่เอ้ย เจ้าเจ็บ เจ้าไข้ เจ้าป่วยซื่อๆดอกแม่ ฮะ กูไข้กูป่วย ว้าย มึง แม่ใหญ่ แสดงว่าแม่ตายอีหลีติหวาน บ่แม่น เจ้าฟังดีๆเนี่ย เป็นหยังเดี๋ยวนี้ ตายคราวเดียวซะมาป่วยไวแท้ ว้าย เว้าไปอีกแล้วเนาะ แม่ ฮะ เจ้าบ่ได้แม่นไข้แม่นป่วย เจ้าไข้เจ้าป่วย เคยยินบ่หูนั่นน่ะ ไข้ป่วย แม่นบ่สำบายนั่นแม่ แก้วก็เอิ้นใส่ผู้ใดก็บ่มีผู้ใดสนใจซั่นดอกแม่ แก้วก็คิดเห็นแต่เพิ่นย่างคู่จ้อยอยู่วัดนั่นล่ะ ก็เลยไปกราบอาราธนาเพิ่นมานี่ล่ะแม่ มาตัดเวรตัดกรรมให้เจ้าซั่นดอกแม่ ย่าคู่จ้อยบ้านเฮาตั๊ว เอ้ย เป็นจังใดออกตุนเด้ย คือแต่ฮ้องแต่คางฮ้องอ้อยๆ เพราะปานหมาน้อยยามหนาวแท้ ย่าคู่ เฮ้ย ผู้ข้าบ่ทันได้ตายอีหลีติ โอ้ย บ่ทันได้ตายออกตุนเด้ย คันแม่นคางคือจังวังหัน อาตมาว่าบ่ฮอดปีใหม่คักๆ คันบ่ทันได้ตาย ผู้ข้าคือได้ไปฮอดเมืองนรกเมืองผีพุ้น มาสร้างว่าแท้ออกตุนเด้ย ตายมปิบาลเพิ่นไล่จับผู้ข้าอยู่ คนบ่ตายจังใดจังเขาว่าได้ไปพ้อเมืองนรกเมืองผีจังซั่นเนาะออกตุนเด้ย จะแม่นผู้ข้าย้านหลายยาคู่ โอ้ สร้างว่า คือผู้ข้าสิตายจากลูกจากเต้าอีหลี โอ้ย มันเป็นจังใดเมืองนรกเมืองผี อันลองเว้าเบิ่งดูออกตุนเด้ย แม่นแม่ออกตุนไปเห็นหยังไปพ้อหยังย้านหยัง เดี๋ยวนี้คือมีแต่ฮ้องกับฮ้อง คางกับคาง โอยกับโอยแท้ออกตุนเด้ย เว้าเบิ่งดูอาการเจ้าหนักเบาแท้ดอกส่ำใดออกตุน บัดนี้ยายชราเฒ่า หายผวาฟื้นความยิ่ง เว้าเบิ่งดูออกตุนเด้ย คันว่าฟื้นว่าตื่นสติมาแล้ว อาการเจ้าหนักเบาแท้ส่ำใด โอ้ย สิ่งนิมิตในจิตตังยังบ่หายสว วมสิ้น ยังจำได้คู่สุแนว เอาลองเว้าเบิ่ง คันว่าจำได้จื่อได้คู่สุแนว ไปเห็นหยัง หลับมองเห็นยอดเจ้าแก้ว ผู้หมายมาดเอาเป็นคือ เจอกันอีกแล้วเฮายกสอง และจึงจะเลยรายงานก้มกราบกรานพระคุณเจ้า อ้าว ฮู้จักกราบพระแล้วบัดนี้แม่ใหญ่ ขอสมมาพระคุณท่าน ผู้สมภารมากเอานี้ อ้าว เป็นจังใดออกคุณเอ้ย ตะเล็ดโตนแต่เทิงเว้าเทิงกราบเทิง โอ้ย ย้อนผู้ข้าคนบ่ดี หาบังเบียดพระเจ้า จึงมาหวังสำเบือคอย โอ้ บ่แม่นสิฮู้โตแล้วติบัดเนี่ย ยาคูเอ โอ้ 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 เอาเว้าเบิ่งดูออกคุณเอ้ย เป็นจังใดอาการเจ้า ลองเจ้าเว้าเบิ่งดู ยาคูเอ้ย วางหนึ่งนั้นตนข้าน้อย ได้ไปพบเมืองผี สร้างว่าแท้ มันเป็นจังใดเมืองนรกเมืองผีออกคุณเอ้ย จำลองท่านจองลงไปถึงเจ้า สร้างว่าแท้ เอาลองเว้าสู่แม่ใหญ่ฟังเบิ่ง มันเป็นจังใดเมืองนรกออกตุน โอ้ย นั่น เทิงเว้าเทิงไห้ ตอนนั้น โยมพิบาลเจ้านะ เอาถ้วยสามใบบักใหญ่ๆๆๆ เอา อันมันใหญ่ปานใด อันถ้วยสามใบบักใหญ่ๆๆๆ นี่ใหญ่ปานใดออกตุน ผู้ข้าบ่ได้สังเกตดอก โอ้ บ่สังเกตแนวเว้ยเนาะ ข้าแล่นหนีตายงวกหน้างวกหลัง แต่ว่าเบิ่งเผินๆ ฮู้แต่ว่ามันใหญ่กว่าจานดาวเทียมพุ้นล่ะ โอ้ ใบใหญ่กว่าจานดาวเทียมว่าติ เบิ่งก้นถ้วยบ่ล่ะ มีตัววอบ่ เอ้า โอ้ คือถือก้อมเพิ่นเนาะ โอ้ย บ่สังเกตเบิ่งแน่เว้ยเนาะ ก้นถ้วยนั่นแหม โอ้ย พร้อมทั้งลุกเป็นไฟ โอ้ ที่มาขอบหัวผู้ข้า ได้ลงอ่องดอกกราบกราน ปาดโธ่ ใบใหญ่แล้วบ่แล้ว ซ้ำบ่หนำ ลุกเป็นไฟอีกต่างหากติเนี่ย ยาคูเอ้ย ตนผู้ข้านี่ย้อนเจอ โอ้ จึงวอนอ่านขอชีวิตเพิ่นแล้ว โอ้ย เพิ่นว่าจังใดออกตนเด้ย จ่าโยมพิบาลเพิ่นว่าจังใดบ่ ละเพิ่นบ่ไขความผิด แต่อย่างใดพ้อ สร้างว่าแท้ จ่าโยมพิบาลบ่ปากบ่เว้า แล้วเพิ่นเฮ็ดจังใดเจ้าละออกตูน และมีแต่คอยสิทำลาย เอาให้ตายเอ้ย ลงหม้ออ่าง โอ้ บ่ปากบ่เว้า มีแต่สิเอาลงหม้ออ่างหม้อทองแดงเลยติ โอ้ แสดงว่าเพิ่น ยาคู นั่นอยู่ตัวนี้เนาะ เบิ่งแยงอยู่ตัวนี้ เบิ่งน้ำในกระทะ มันเป็นจังใดออกตุน มันโลดเดือดอยู่ผ่านผ่าน โอ้ พองเป็นฟองกันปานฟอง ได้ลงอ่องดอกทอง โอ้ โอ้ โอ้ย โอ้ ก็ฮ้องตัวเนาะ น้ำเดือดเดือดถือคนเว้ยเนาะ ยินแต่ว่า เพิ่นว่าจังใดออกตุน โยมพิบาลเพิ่นว่าจังใด ข้ามันโล โอ้ ข้ามันโล มันนั่นลักเอาของสงฆ์เพิ่น อ้าว มาทวงถืกคักแท้ละฮะนี่ โอ้ จ่าโยมพิบาลมาทวงถืกคักแท้ฮะเนี่ย เพิ่นมาคือฮู้จัก ก็ยังว่านี่ติ เพิ่นมาสร้างฮู้ แสดงว่าเพิ่นเบิ่งอยู่เด้นี่เนาะ โอ้ บัดใดอะ บัดผู้ข้าเอาคือว่าไห้ก็ฮู้ ก็ยังว่านี่ติ บัดตอนแม่ออกตุนเอาไป คือบ่มีคนรู้ จ่าโยมพิบาลซะมาฮู้ซั่นเด้ฮะเนี่ย โอ้ย เอามันลงนรก อย่าจงแพงกันเหลือไว้ โอ้ บ่ให้จงเลย แต่สิเอาอย่างเดียวเลยตัวเนี่ย โอ้ โอ้โห เป็นตาย้านตัวนี้เนาะ ข้าบ่อยากตาย ละยากูเอ๋ย อันความในของเรื่องนี้ ตนผู้ข้านั้นทราบดี แม่น ยากูท่านก็ทราบอยู่ อาตมาก็พอสิรู้อยู่ว่าผู้ใดถ้วยเสียซุมื้อซุมื้อนั่น โอ้ย ย้อนผู้ข้าคนหมู่ทุกข์ โอ้ย เทิงเว้า เทิงไห้ เทิงน้ำหมาก เทิงน้ำตาปนกระเด้งจึง เมื่อถือจากปากว่านั้น ถือศีลต่อยบ่เที่ยงสัน ยากูเอ๋ย นั่นล่ะ คันฮู้แล้วออกตุนเอ้ย มือถือสาก สากกะวางสาก ยากูเอ๋ย โปรดกุณาซอยผู้ข้าบ้าง ผู้ข้าตัวข้าละปรี เป็นจั่งใดบัดเนี่ย มือถือสากกะวางซา ปากถือศีลกะอย่าจะถือตั้งแต่ปาก ใจนั่นกะว่านำเด้อ บ่ดีถึงภายใน นอกของตาย แต่ใจเรา นั่นล่ะ เขาเจ้าว่าบ่ดีเทิงนอกเทิงในตัวนั้นน่ะ ต่อไปนี่ทางในว่าจั่งใด ทางนอกกะว่าตามเด้อ โอ้ย ออก ข้าเมื่อวานนี้นวดโกงกรรมเอ้ย อีกน้ำกรรม โอ้ย จังกว่ายากเสมอซ้ำ ที่คนเบาอยู่เรื่อยๆ ว่ากบน้อยถือเกือบเกลือ ยังกูเอ้ย ยังกูเอ้ย บ่แม่นกบน้อยดอก ฮอดปานเนี่ย แม่กบคักๆ แล้วนะ ยากูเอ้ย โปรดกุนเกลือ โปรดโยมเนี่ยให้หายเข็ด บ่เป็นหยังดอกออกตุนเอ้ย เกิดได้ก็ต้องดับได้คือกัน มีทางแก้อยู่คือกัน เป็นได้ก็ต้องหายได้ละออกตุน ย้อนความบ่พอดี จั่งได้เป็นแนวนี้ แม่นละออกตุนเอ้ย เข้าใจถูกต้องแล้ว เป็นย้อนความบ่พอดี เจ้าจั่งค่อยเป็นจั่งซี้ ขอความดีพระคุณท่าน จงปกคุมกัน โอ้ยเนาะ เทิงนบเทิงกราบกะเทิงบายละใหญ่เอ้ย ฮะเนี่ย เป็นจั่งใด เห็นแล้วบ่ จื่อแล้วไป เห็นแล้วติ เห็นคักแล้วติบัดเนี่ย บาปเวรมีกรรม บาปกรรมนั้นมีแท้ เห็นแล้วบ่ โอ้ย ผู้ข้าขออ่อนโยน เข็ดแล้วเนาะ เข็ดแล้วติ ลาบแล้วเนาะ นิมนต์ช่วย ให้ป่วยหายเนี่ยตอนนั้น ข้าพระคุณ รื่องทั้งหมดมันก็เป็นจั่งผู้ข้าเว้ามานั่นล่ะ ตอนนั้นโยมพิบาลเจ้าเอาถ้วยชามใบบักใหญ่ อีกทั้งลุกเป็นไฟสิมาครอบหัวผู้ข้าได้หลงฮ้องผ่องโอย ยินแต่ว่าฆ่ามันโลด ฆ่ามันโลด ว่าซั่น มันละลักเอาของสงฆ์พะนะ เอามันลงนรก อย่าจงแพงเหลือไว้ ว่าซั่น นั่น ซอยผู้ข้าแหน่ยาคู ผู้ข้าสำนึกแล้วละ ฮู้ว่าบาปเวรมีคัก บาปกรรมนั้นมีแท้ ต่อไปนี้สิบ่ทำอีกต่อไปดอก ซอยตัดกรรมตัดเวรให้ผู้ข้าแหน่ ดีแล้วละออกตุนเอ้ย คันคิดได้จั่งซั่น อย่าสะเฮ็ดอย่าสะทำ นี่เพิ่นว่ากรรมอายัมปะทันตา กรรมเห็นทันตา ออกตุนเอ้ย เป็นจั่งใดซุมื้อนี้ กรรมมันติดจรวดเห็นทันตาเด้อออกตุนเอ้ย บ่ยากดอกออกตุน คันอยากส่วงอยากเซาก็บ่ยากคือกันออกตุนเอ้ย คนเฮาเพิ่นว่าเนาะ คันแม่นต้นคดปลายตรงมันก็พอใช้ได้ แต่ว่ากกนั่นก็คด กลางก็คด ปลายก็คด ใช้หยังบ่มีได้ เฮ็ดได้แต่เผาถ่านเด้อออกตุนเด้อ คันแม่นออกตุนอยากส่วงอยากเซาก็บ่ยากดอก เก็บดอกไม้มาขอขมาลาโทษแก่คุณพระศรีรัตนตรัย กายกรรม วจีกรรม มโนกรรม กายกรรมสาม วจีกรรมสี่ มโนกรรมสาม ให้แม่ออกตุนระลึกนึกถึงเอาเด้อ ขอขมาลาโทษเจ้ากะสิส่วงสิเซาสละออกตุนเด้อ หมายความว่าผู้ข้าได้สลังพลั้งพลาด แม่น ต่อสถาบันพระรัตนตรัย เป็นนำกรรมนำเวรที่เจ้าเฮ็ดนี่ละออกตุนเอ้ย กรรมก็คือการกระทำของเจ้านั่นละออกตุน บ่เป็น เจ้าประพฤติผิดถึงสามอย่างสามทางนั่นละ ทุจริตสามเด้อ ที่ให้ผู้ข้าแต่งขันห้ามาขอขมา เอาว่าเอายกใส่เกล้าเท้าใส่หัว ขอขมาลาโทษเด้อออกตุนเด้อ คันจั่งซั่นก็บ่เป็นหยังดอก แต่ว่ายาคู อันเรื่องนี้สิโทษผู้ข้าผู้เดียวมันก็บ่ถูกใด เอา คือว่าจั่งซั่น เดี๋ยวนี้สิโทษเจ้าผู้เดียวมันบ่ถูก เจ้ามีหมู่เฮ็ดนำอีกอยู่ติเดี๋ยวเนี่ย มันก็เป็นตายนำเณรกล้วยนั่นล่ะ เอา เณรกล้วย เณรข่อยนะ เป็นหยัง เณรน้อยอยู่วัดข่อย แล้วเป็นหยังเดี๋ยวเนี่ย บอกลาวโลด ว่าจั่งใด แล้วเป็นหยัง พอแต่ว่าว่าตุนเท่านั้น ลดเอาให้บ่แพง ผู้ข้าก็คนมักโลภอยู่แต่เก่า เขาเว้าปืนอยู่วืนวืนตน ผู้ข้าก็บ่สน โพดมันเป็นหื้นเป็นหาย กะอีหากินวอดตุนมันนี่ อดว่า ให้ปล่อยเจ้าของจักบาทซะเถาะ โอ้ ลดว่าโตวอเท่านั้นล่ะ ขนให้บ่แพง เณรกล้วยก็บ่เณรกล้วย ก็แม่นแล้วเนาะ ยกต้นถ้วยอันใดก็มีแต่โตวอแล้วก็ขนให้เบิดตั๊วเนาะ บ่เป็นหยังดอกยาคู คันจั่งซั่นแม่ก็สิขอขมาลาโทษเด้อ เอา ว่าเอาเด้อออกตุนเด้อ ว่าจั่งใดอะ ลูก สิได้ส่วงได้เซา สิได้หายซั่นตั๊ว เอา สาธุ สาธุ เทพเจ้าอยู่ชั้นฟ้า เทวดาอยู่ชั้นสี่ ธรณีอยู่ใต้ ให้มากุมเรือนงำแน่เด้อ พุทธคารวตา ธัมมคารวตา สังฆคารวตา พุทธบูชา ธัมมบูชา สังฆบูชา พุทธบูชา มหาเตสวันโต ธัมมบูชา มหาปัญโญ สังฆบูชา มหาโภควโห ติโลกนาถัง อภิปูชายิติ กายกรรม วจีกรรม มโนกรรม กายกรรมสาม วจีกรรมสี่ มโนกรรมสาม กรรมทั้งหลายเหล่านี้ที่ผู้ข้ายายตุนได้สลังพลั้งพลาดต่อสถาบันพระรัตนตรัย ด้วยใจก็ดี ด้วยกายวาจาใจก็ดี ทั้งเจตนาและบ่เจตนา ทั้งในที่ลับ ทั้งในที่แจ้ง ทั้งแสดงกิริยาบ่สุภาพต่อพระสงฆ์องค์เจ้า ก็ขอเอากรรมเหล่านี้จงเป็นอโหสิกรรม ให้แก่ผู้ข้าแน่เถาะ แต แต่ตอนนี้สิบ่ทำอีกต่อไป จนฮอดมื้อกระดูกเข้าหม้อพุ้นล่ะ โอ้ย สาธุ เข็ดหลาบคาบขี้แล้วล่ะ เข็ดหลาบคาบหญ้า เอ้ย หญ้า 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 เอ้ย เนาะ เฮือขันส่วงมาเนี่ยก็แปรไปโลดเด้เดี๋ยวเนี่ย เนี่ย ซื้อสมซื้อซ่าแม่ถอนนะ นั่นล่ะ ออกตุนเอ้ย คันคิดได้แล้วก็ดี ต่อไปนี่อย่าสิเฮ็ด อย่าสิทำอีกเด้อ เป็นจั่งคำเว้าคำจาจั่งซี้ คำใดดี คำใดงาม จั่งค่อยพูดจาพาทีออกมา สมกับเฮาเป็นคนเฒ่าคนแก่ เป็นพ่อเป็นแม่ ให้ลูกให้หลานเขาปฏิบัติตามนำคนเด้อ ออกตุนเด้อ เอ้ย เป็นจั่งใดบัดนี้ เคยแน่แล้วติ จ้า จ้า แล้วยังมีเอออีกนำก้นอีกอยู่ เอา ค่อยหัดไปเด้อ มันก็ลึงดอกเด้อ เว้าม่วนๆ ผีห่าปอบเป้าก็ยังมีเด้อบัดนี้เด้อ จ้า ผู้ข้าสิพยายามเฮ็ดปฏิบัติตัวใหม่ดอก เป็นจั่งใดบาดนี่ เคยแน่หรอกติ เอ้ย บ่เป็นหยังดอก ต่อแต่นี้ไป ผู้ข้าตาสว่างแล้ว เห็นแล้วติ บอดมาดนเพิ่งเห็นหง โอ้ยเนาะ แต่ก่อนสร้างแต่เรื่องยุ่ง ย้อนหัวล้านลื่นกู้ซั่นดอก ต่อไปนี้นะครูเอ้ย มือถือสาก สากเป็นจั่งใด สากก็สิวางแต่เดี๋ยวนี้ โอ้ย สาธุ วางสาก สิตั้งใจถือตั้งแต่ศีลนั่นล่ะ ถือทั้งปาก ถือทั้งใจนั่นล่ะ บัดนี้ส่วนถ้วยชามทั้งหมด เฮ็ดจั่งใดบัดเนี่ย ผู้ข้าก็สิล้างเช็ดให้มันเกลี้ยง ซุมวอดตุนทั้งหมดนั่น ก็สิเอาไปโผดไปปล่อยไว้นำญาครูเบิดสุดวอดสุดตุนนั่นล่ะ แหม มันนี่สิบ่ได้เหมารถสองคันพุ้นติ ดีละละ ออกตุนเอ้ย ของจั่งซั่นก็ต้องเอาไปไว้หม่องพุ้นละ หม่องเพิ่นอยู่ ผู้ข้าสิเฮ็ดทุกสิ่งทุกอันที่ตามกำลังเฮ็ดได้ สิซื้อถวายวัดอีกเป็นหลายโหลอยู่ดอก โอ้ สาธุ ออกตุนเอ้ย แนวใดขาดใดเขินก็บอกแม่เด้อลูก อยากได้อันใดก็บอกแม่เด้อ จ้า เอ้ย เนาะ นี่ล่ะเนาะ แม่ใหญ่เพิ่นว่าผู้เฒ่าเนาะ มันจั่งซั่นลูกเอ้ย เฮ้ย เคยแน่แล้วติ มาให้ความสว่างแม่แล้ว ก็นิมนต์กลับวัดซะล่ะ อ้าว คันอยู่ดีมีแฮง คันว่าเคยแน่มาแล้ว อาตมาก็สิกลับวัดเด้ มื้ออื่นพุ้นล่ะแม่จั่งสิเอาไปถวายคืนเนาะ เดี๋ยวออกตุน จ้า หยังจ้า โอ้ย สิให้กลับวัดอยู่ติ จ้า ปีนี้ปีมะโรงเด้ คำเว้าคือว่าอยากได้อาตมาเป็นลูกเขยแท้ มาฮอดเฮือนฮอดซานแล้วจั่งซี้สิให้กลับวัดอยู่บ่ ฮะเนี่ย โอ้ย บ่ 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 บ่เอาอีกแล้ว ผู้ข้าบ่เอาอีกแล้ว เอา คือโบกมือบายบายจั่งซี้ฮะ เรื่องวอดตุน ผู้ข้า เรื่องพระเรื่องเจ้า วอดตุนข้าบ่เอ่ยถึงอีกดอก นิมนต์อยู่ไปฮอดปีมะโรง มะโรง มะโรงพุ้นเด้อลูกเอ้ย แม่บ่เอาอีกแล้วล่ะ เอา คันจั่งซั่นก็อยู่บ้านอยู่ซอง รักษาเนื้อรักษาโต อยู่ดีมีแฮง อายุวัณโณสุขังพลังเด้อ เบิ่งวัดเบิ่งวา ค้ำวัดค้ำวาเด้อ ออกตุนเด้อ โอ้ย อาตมาสิกลับวัดก่อนเด้อ บัดนี้ออกตุนเอ้ย คันเห็นหน้าแม่ไปจังหันจังเว้นก็จังว่าเห็นเด้อลูก เอา คือว่าจั่งซั่น แม่ทำใจบ่ทันได้ ได้ไปถาม สิได้ไปถอนคำสาบานอยู่ต้นบักม่วงอยู่ เอา คันจั่งซั่น บ่กล้าย่างเข้าไปอีกดอก เอ้ยล่ะ หวานเอ้ย จ๋าแม่ อันยาคู่เพิ่นสิกลับแล้วลูก ไหว้พระซะติ เอาติล่ะแม่ เอา เจ้าก็พาหวานไหว้ติล่ะแม่ ไหว้พระ กราบไหว้ เอา ลึกถึงพุทธคุณ ธรรมคุณ สังฆคุณ ออกตนเอากราบ กราบ พุทธคุณ กราบสอง ธรรมคุณ กราบสาม สังฆคุณเด้อ กราบสี่ ไหว้ เอา เอา มันล่วงน่ะเด้แม่ สามพอ มันก็บ่ควักกูแน่เนาะ ควักจั่งใด ข่อยกำลังว่าสิว่า เอาล่ะ เอาพร้อมกัน อะระหังสัมมาสัมพุทธาภะคะวา ว้าย สัมพุทโธภควา โอ้ย เอาละ ออกตุน เอาละ บ่คือดอกแม่ บ่คือ สติสตังค์บ่ทันได้กลับคืนมาดีปานใด เว้าหยังก็บ่ถืก คนฟื้นคนตื่นมาใหม่ กราบเอาก็ได้ดอก ระลึกนึกถึงด้วยใจก็ได้ ออกตุนเลย สาถือส้มแม่เด้อ เออ ถือส้มถือสา ถือสาดอก ถือสาเด้อ เออ โอ้ย เนาะ มนต์สรุปลา เอานิมนต์พระเจ้าค่ะ เมื่อทุกอย่างได้จบลง เจ้าแห่งสงฆ์สมภารวัดบ้านนามน ก็เอาตนกลับสู่วัด ไม่อึดอัดกับเรื่องสีกาอีกต่อไป อยู่สุขสบายตามสมณนิสัยก็มีนะกาละครั้งนั้น อันนี้เจ้าพี่น้องได้ฟังเบิ่งทางนิทาน เมื่อถือสากปากถือศีลร้อยมลทินของข้าวพุทธไผอย่าจำเอาเป็นเยื่อง เรื่องนี้นั้นโดยปัญญาคู่มันชาวเวียงจันทน์แขวงคำม่วน เป็นผู้ส่งสำนวนที่เพิ่นได้พบพ้อเอามาให้ดอกเพชรทอง พร้อมทั้งได้ขอร้องให้เขียนแต่งเทศนาโปรดว่าเป็นเรื่องจริงเกิดคติอนันตือ คันบ่คือว่าคือถอน คันบ่ดีว่าดีโลด โพดว่าได้ประโยชน์อย่างยิ่งเสียอย่างเดียวแต่เข้าข้างย่อย่องแก่พระสงฆ์เนาะคุณโยมเนาะ นิทานมือถือสากปากถือศีล ผู้ที่มือถือสากปากถือศีลนั่นก็คือแม่ตุน อันเล่าได้กระทำผิดทั้งสามทาง เขาเรียกว่ากายกรรม วจีกรรม มโนกรรม กายกรรมนั้นทำผิดแนวใดคุณโยม ก็คือการทำผิดทางกาย มือของเราไปหยิบไปต้องเอาถ้วยวัดถ้วยวามาเป็นของเจ้าของ ซึ่งเป็นของกลางสงฆ์ เฮาทุกคนก็ต้องดูแลรักษาซอยกัน บ่แม่นว่าเอามาเป็นสมบัติส่วนโต บัดนี้วจีกรรมนั้น วจีกรรมนั้นก็คือการกระทำผิดทางวาจาคุณโยม วาจาของเราเป็นคนเว้าบ่ม่วน เว้าคำหยาบ พูดคำเพ้อเจ้อ เว้าส่อเสียดอันนี้ บัดนี้ข้อสุดท้ายก็คือมโนกรรม มโนกรรมนั้นคือหยัง การกระทำผิดทางความคิดทางใจ เปิ้นว่าลาวคิดอยากได้ญาคู่จ้อยมาเป็นลูกเขยหล้า เฮ็ดทุกสิ่งทุกอย่าง หวังสิเอาญาคู่จ้อยมาเป็นลูกเขย แต่ว่าผลสุดท้ายก็บ่ได้สุขสมหวังตามที่เราปรารถนา อันนี้ล่ะคุณโยมเอ๋ย กรรมทั้งสามนี่จึงได้ให้มาเตาะมาต้องให้เราได้สำนึกโต ให้เรานั้นเห็น อาจารย์ยมพิบาล เห็นถ้วยซ้ำใบบักใหญ่ ลุกพองทั้งลุกเป็นไฟสิครอบหัว ผู้ข้าได้หลงฮ้องดอกพองเอ่ย ยินแต่ว่าข้ามันเลย ข้ามันโลด มันนั่นลักเอาของสงฆ์พะนะ อันนี้เราจึงฟื้นคืนสติขึ้นมา อันเราก็เลยได้ขอขมาลาโทษต่อคุณพระรัตนตรัย คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ อันแล้วก็ขอขมาลาโทษต่อเพิ่นญาคู่จ้อย นับตั้งแต่มื้อนั้นเป็นต้นมา ยายตุนหรือแม่ออกตุนนั้นก็ประพฤติปฏิบัติสิ่งที่ดีสิ่งที่งาม ทะนุบำรุงพระพุทธศาสนา ทะนุบำรุงพระเจ้าพระสงฆ์สืบต่อนั้นเป็นต้นมาคุณโยม อันนี้ล่ะนิทานมือถือสากปากถือศีลที่อาตมาภาพทั้งสามรูปได้แสดงให้พระญาติแม่โยมได้สดับตับฟัง ก็ถึงจวนการอวสานเนาะคุณโยมเนาะ ท้ายที่สุดแห่งการแสดงพระสัทธรรมเทศนา อาตมาภาพทั้งสามรูปขออ้างอิงเอาคุณพระศรีรัตนตรัยกล่าวแล้วคือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ จงมาปกปักรักษาบรรดาท่านสาธุชนพุทธบริษัททั้งหลาย จงเป็นผู้มีความสุขมีความเจริญ เจริญไปด้วยจตุรพิธพรชัยทั้งสี่ประการ คืออายุ วรรณะ สุขะ พละ ปฏิภาณธนสารสมบัติทุกทิพาราตรีการดังรับประทานวิสัชนามาก็สมควรแก่กาลเวลา อาตมาภาพทั้งสามรูปขอยุติลงปงไว้แห่งการแสดงพระสัทธรรมเทศนาไว้แต่เพียงแค่นี้ เอวังก็มีด้วยประการฉะนี้ สาธุ จบแล้วแม่ใหญ่ บัดนี้สองเรื่องควบ